มันมักน้ำมันหมู มักของมันๆ บางทีก็ไปต๋ายกับของมันๆ อย่างนี้ วิธีก๋านฆ่ามดง่าม เกยหันคนเฒ่าคนแก่เปิ้นเนี่ย กะโหล่งบ่าป๊าวนี่ ตี้ขูดขูดแล้วยังมันติดอยู่พ่อง มดง่ามเตียวตี้ไหนนี่ เอากะโหล่งไปป๊าวเขา กะโหล่งบ่าป๊าวน่ะ เขาไปควบไว้ มันตึงบ่ไปไหนแล้วเฮ้ย ไปปะกะโหล่งบ่าป๊าวมันๆ น่ะ ถามสักเกิ่งชั่วโมงนี่กา ชั่วโมงนี่กา เฮาไปลักเปิดผ่อ มดง่ามเต๋มในหั้น แล้วก็ก๋ำกะโหล่งบ่าป๊าวน่ะ เอาไปตี้เต๋าไฟ ตี้เปิ้นซุนเต๋าไฟไว้ ขี้เถ้าฮ้อนน่ะ เอากะโหล่งบ่าป๊าวไปควบ ก็กำเดียวมันแตกลุบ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  ต๋ายหมด บ่เหลือสักตั๋ว ก๋ำจัดมดง่าม น้ำมันหมูอยู่ตี้ไหน มันตึงไปต๋อมหั้น ของมันๆ นี่มันชอบ โบราณเปิ้นตึงว่าอย่างนี้ มดง่ามมักน้ำมันหมู ศัตรูก็เหมือนกั๋น คนตี้บ่ถูกกั๋น ศัตรู คนโบราณว่าศัตรู คนเมืองเฮาว่าศัตรู ตึงหาวิธีเดียวนะ บ่ยกย่อง บ่สรรเสริญ สรรเสริญอย่างเดียวนะ จะใส่โต้ษ เงินคำก๋ำแก้วเปิ้นฮิมาโดยถูกกฎหมาย บ่ถูกกฎหมายบ่ฮู้ ใส่โต้ษเปิ้นก่อนละ ร่ำรวยผิดปกติ อย่างบ่าเดี่ยวนี้ ความดีตี้ทำนี่บ่หันละ มืดมิดบอดหมดไปเหียละ มีก็จะใส่โต้ษอย่างเดียวนะ อันใดตี้มันผิวมันป่องตี้ไหน ใส่โต้ษตี้หั้น ให้โทษแก่กัน ซึ่งมันผิดกับพุทธวจนะ กำสอนในทางพุทธศาสนา ทุกขโต ทุกขฐานัง ให้ทุกข์แก่ท่าน ทุกข์นั้นถึงตัว ให้โทษแก่ท่าน โทษนั้นถึงตัว มันผิดกับพุทธวจนะ ใส่โต้ษกั๋น ใส่ร้ายป้ายสีกั๋น อันกำบ่มีแป๋งเข้าใส่ กำบ่ใหญ่แป๋งหื้อมันใหญ่ ทั้งๆ ตี้กำเหล่านั้นบ่ใจ้มีปิ๊ดมีไมสักอย่าง เอามาอ้าง อ้างอย่างเดียว กำเหล่านี้เปิ้นว่ามาเยียะหยัง นักปราชญ์บัณฑิต คนเฒ่าคนแก่ เปิ้นแป๋งเอามาเปื้อหื้อคนเฮาตี้จะมุ่งหวังทำความดีเปื้อความดีนั้น อย่าไปหวั่นวิตกกับคนหมู่นี้ มันเป๋นธรรมดาของมันแล้ว มันมักเหมือนมดง่ามมักน้ำมันหมูน่ะ มันตึงมักของมัน ของชอบของมัน เป๋นเหยื่อของมัน มีบ่มีบ่ฮู้ แต๊พ่องเล่นพ่องบ่ฮู้ เอาไปว่า บางทีคนอยู่ดีๆ กั๋นแต๊ๆ เอาข้อมูลตี้บ่ถูกบ่ถูก เอาไปป้อน ไปเล่าคนนั้นคนนี้ คนอื่นก็เออออห่อหมกตวย ฮู้ตันตวย ก็เลยบ่ถูกบ่ลงกั๋น เอากำบ้านใต้ไปใส่กำบ้านเหนือ อย่างตี้เปิ้นเล่าหื้อฟัง ศัตรูนี่นะ มันย่อมใส่โต้ษกั๋น เปิ้นแป๋งศาลาไว้พักหนฮิมตาง มันไปเขียน บ่าวบ้านใต้นี่ ถ้าไปแอ่วบ้านเหนือนี่ ระวังหื้อดีเน่อ เขียนติดนั่น หรือว่าบ่าวบ้านใต้นี่ง่าว บ้านเหนือต๋าตี๋เน่อ เนี่ย ไปเขียนติดศาลา บ้านใต้ตึงบ้านตี้เป๋นบ่าวโขดหมด ปะบ้านเหนือตี้ไหนก็ถามตี๋ถามต่อยกั๋นตี้หั้น น้ำเผิ้งหยดเดียว ทำหื้อเกิดศึกไขว้บ้านไขว้เมือง อันเนี้ยศัตรู มันใส่โต้ษกั๋น มีบ่มีบ่ฮู้ เอาไปใส่ไปเลย แล้วคนฟังก็บ่ได้พิจารณา ทั้งๆ ตี้เฮาบ่ผิดหัวกั๋นหยังกั๋นสักอย่าง มันมานาบโต้ษเฮาได้อย่างใด บ่พิจารณาละ เพราะน้ำนี่มันย่อมไหลไปสู่ตี้ต่ำ ความบ่ดีนี่ลงตี้ต่ำหมด อยู่ตี้เดียวกั๋นก็จ้างเต๊อะ เหมือนอยู่กับคนละโลก พระศัตรูมันใส่โต้ษไปก่อนแล้ว มันก็เลยผิดหัวกั๋น ก๋านใส่โต้ษกั๋นนี่ใส่ด้วยวาจ๋า คือกำอู้กำจ๋า อย่างตี้ตุ๊ลุงเกยเล่าหื้อฟัง หมู่ตี้ฟังแล้วก็ฟังแถมเน่อ มีผัวเมียอยู่กู้นึ่ง เปิ้นมาอยู่กับกั๋น มาฮิมาหา บ่เมินก็ร่ำรวยตวยกั๋น เพราะว่าเปิ้นอยู่ในศีลกิ๋นในธรรม มีคนคนนึ่งเป๋นศัตรูกับบ้านหั้น ใส่โต้ษกั๋น ไปถามแม่ญิงก่อนว่า สูร่ำสูรวยผิดปกติเนี่ยเพราะอะหยัง แม่ญิงก็บอกว่าเพราะจ้วยกั๋นก๊ากั๋นขาย บ่ฉ้อ บ่หักในข้อ บ่งอในกระดูก ได้เต้าใดเต้าใดก็ใส่อุ้งมือเมียไว้ เมียก็ใจ๊จ่ายอย่างประหยัด บ่สุรุ่ยสุร่าย ปี้น้องตั๋วมาฮักเต้าใดก็ ปี้น้องตางผัวมาก็ฮักเต้าอั้น แบ่งสรรปันส่วนกั๋น โอ้ ไปใจ้ใยอะหยัง ผัวมึงนี่มันบ่ใจ้คนธรรมดาลูก มันเป๋นวอกเป๋นก้างมาเกิดลูก เป๋นสัตว์มาเกิด มาอยู่กับมึง มันเป๋นจะใด โห ก้นมันมีหางแยะ มึงบ่ฮู้กา โอ้ บ่ฮู้ลอ บึ้นนอนตวยกั๋นต้องซามผ่อเต๊อะ ไปใส่โต้ษหื้อเมียแถม อู้กับผัวว่า เมียมึงเนี่ยเป๋นผีสือ สูร่ำรวยตึงวันตึงวันเนี่ย เพราะผีสือจ้วยฮิหาจ้วยสู โอ้ ไปเป๋นจาใด อยู่ตวยกั๋นมายังบ่หันเป๋นหยัง เออ มึงบ่เจื้อ ถ้าผ่อเต๊อะ เมื่อคืนบึ้น มันจะซวามก้นมึงนะ ถ้าบ่เจื้อผ่อเต๊อะ เอาแล้ว เกิดปัญหากั๋นขึ้นแล้ว ใส่โต้ษกั๋น ใส่โต้ษว่าเมียเป๋นผีสือ ใส่โต้ษว่าผัวมีหาง เมื่อค่ำมานอนตวยกั๋น เมียก็ใค่ฮู้ว่าผัวมีหาง ผัวก็ใค่ฮู้ว่าเมียผีสือ กู้เตื้อบ่ฮ้ายบ่ดีก็หลับละ 8 โมง 9 โมงก็หลับ วันนี้จะปอดึกปอดื่น ปอ 10 โมงป๋าย 11 โมงก็บ่หลับ เอาเข้าเข้า ป้อจายก็ได้หลับไปก่อน เมื่อแม่ญิงได้ยินป้อจายหลับขนพอดพอดพอดละ ลงมือซวามก้น ป้อจายก็สะดุ้งตื่น เออ เป๋นอย่างอี้ลุนนี่ แม่ญิงเป๋นผีสือ แม่ญิงก็ซวามก้น ป้อจายเซาะหาหางบ่ปะ ก็เลยลุกเถียงหัวกั๋น จ๋นลงไม้ลงมือ มันพูกมาก็แตกแยกกั๋นไปคนตี้คนตาง เพราะฉะนั้นป้อแม่ปี้น้องผู้ฟังตังหลาย กำอันใดตี้เขาว่ามาด่ามาหยังมาเนี่ย มันเป๋นศัตรูหมด ย่อมใส่โต้ษ อย่างน้ำมดง่ามเนี่ย น้ำมันหมูตี้ไหนมันจะไปตอม เฮาป่อยมันหื้ออยู่เหียโลกนึ่ง บ่ถ้าไปถือกำมันอะ คนหมู่นี้ถ้าถือเต้าใดเฮาก็บ่ม่วนใจ๋เต้าอั้น ปี้น้องกั๋นก็ผิดหัวกั๋น เพราะคนอื่นๆ มือตี้สามเข้ามาขวางความเจริญ อันนี้นำมาเสนอปี้น้องตังหลายในเจ๊าวันนี้ แล้ววันตี้ 12 ตุ๊ลุงได้นำเอากำว่า ลักษณะของคนตี้บ่น่านับถือมีเจ็ดอย่าง แล้วตะวานี้บ่ได้เอาต่อสักกำ เพราะว่าได้อู้เรื่องสังขาร หื้อปี้น้องตังหลายได้ฟังว่า ความจริงแต๊สังขารคืออะหยัง คือสิ่งตี้มีปัจจัยปรุงแต่งขึ้นเป๋นสังขาร ปัจจัยปรุงแต่งเอากั๋นง่ายๆ อย่างว่าข้าวหนมจ๊อกเนี่ย จะเยียะจาใดหื้อมันเป๋นข้าวหนมจ๊อก ก็ต้องเอาข้าวมาหม่า หม่าแล้วก็เอามาต๋ำเป๋นข้าวแป้ง เมื่อเป๋นข้าวแป้งแล้วก็คั่วน้ำอ้อย คั่วบ่าเป้า ใส่งาเหียพ่อง เอาสูนกั๋น ก็เอาข้าวแป้งมาปั้น ปั้น ปั้น ปั้นเป๋นโม่ง เอาไส้เข้าใส่ ตี้เป๋นบ่าเป้ากับน้ำอ้อยน่ะ แล้วก็เอาละไว้ เอาต๋องมาห่อ เอาน้ำมันทาเหียก่อน น้ำมันหมูเนี่ยทาต๋องเหียก่อน แล้วมาห่อ ห่อแล้วเอามานึ่ง ต๋องก็เป๋นปัจจัย น้ำมันหมูก็เป๋นปัจจัย น้ำอ้อยกับบ่าเป้าก็เป๋นปัจจัย ข้าวแป้งก็เป๋นปัจจัย คนตี้ทำน่ะเป๋นปัจจัยปรุงแต่งขึ้น เลยเกิดเป๋นข้าวหนมจ๊อก อันนี้เรียกว่าสังขาร สังขารปอเป๋นข้าวหนมจ๊อกมาละ สังขารก็บ่เตี้ยง สังขารเป๋นตุ๊กข์ สังขารเป๋นอนัตตา บ่ใจ้ตั๋วข้าวหนมจ๊อก แล้วคนเอาไปกิ๋น กิ๋นแล้วก็ถ่ายเป๋นอุจจาระมาเหีย หมู่เนี้ยเป๋นเต้าเป๋นดินไปเหียหมด เป๋นอนิจจัง เป๋นทุกขัง เป๋นอนัตตา ตี้เฮาว่าน่ะ เรียกว่าสังขาร ได้อธิบายไปแล้วเมื่อตะวา วันนี้จะต่อว่าคนตี้บ่น่านับถือนั้น มีอยู่เจ็ดอย่าง นึ่ง มุ่งลาภ สอง มุ่งสักการะ สาม มุ่งจื้อมุ่งเสียง สี่ บ่มีหิริ ห้า บ่มีโอตตัปปะ หก ปรารถนาเลวทราม เจ็ด เห็นผิด ได้อธิบายไปแล้วสามข้อ มุ่งลาภ มุ่งสักการะ มุ่งจื้อเสียง ยังแถมสี่ข้อ วันนี้จะอธิบายหื้อจบเหีย ไม่มีหิริ หิรินี่ความละอาแก่ใจ๋ บ่มีความละอาแก่ใจ๋สักอย่าง หันประโยชน์ส่วนตั๋วอย่างเดียว บ่ละอาว่าคนอื่นจะบ่ได้ คนอื่นจะบ่ได้ บ่มีกิ๋น คนอื่นจะเดือดร้อน บ่ละอาแก่ใจ๋ ก้าวก่ายหน้าตี้ไปเลย ตั๋วเป๋นคนจาใดไปก้าวก่ายหน้าตี้ของเปิ้น หมู่นี้เรียกว่าบ่มีหิริ บ่ละอาแก่ใจ๋ บางทีเปิ้นรวยเหลือเฮาก่อน เปิ้นฮู้เหลือเฮาก่อน เปิ้นบ่ปาก แต่เฮาเนี่ยฮู้ตั๋วเฮาอยู่ว่า เฮามีความฮู้เต้าใด มีเงินมีคำเต้าใด บ่ละอาแก่ใจ๋ อย่างตี้มันเกิดคดีจีความต่างๆ มาทุกวันเนี้ย เป๋นแม่ย่าแม่ญิงนะตี้จะฮักนวลสงวนตั๋ว ใส่สายเสื้อ เสื้อสายเดี่ยวเหีย ละสะดือออกเหีย นั่งเตียวสั้น นุ่งเตียวสั้น เปี้ยเปิ้น หื้อเปิ้นเกิดกิเลส เกิดตัณหา เกิดความใค่ความอยากขึ้น เนี่ยบ่ละอาแก่ใจ๋ แทนตี้จะฮักนวลสงวนตั๋ว เป๋นพระสงฆ์พระเจ้านุ่งผ้าเหลืองซึ่งปึ้ง บ่มีความละอาแก่ใจ๋สักอย่าง กล้าทำบาปทำกรรมทำชั่วไปได้ เป๋นผู้หลักผู้ใหญ่ในบ้านในจอง เป๋นกำนันผู้ใหญ่บ้าน เป๋น อบต. ตั้งใจ๋จะทำงานเปื้อประโยชน์ส่วนรวม แต่ว่าบ่ละอาแก่ใจ๋ หันอันใดเป๋นเงินเป๋นทองเอาหมด เรียกว่าสมภารกินไก่วัด เอาหมดอะ ขอหื้อเป๋นเงินเป๋นทองเต๊อะ บ่มีความละอาแก่ใจ๋ว่าตั๋วเป๋นหลักเป๋นใหญ่ กล้าทำบาปทำชั่วไปได้ คนอย่างอี้ตี้เฮาว่านะ บ่น่านับถือละ เรียกว่าสมภารกินไก่วัด ตุ๊หลวงเองเลี้ยงไก่เอง ก็ฆ่าไก่ตั๋วเก่ากิ๋น ถ้าเป๋นอย่างอี้แล้วบ่น่านับถือละ อันนี้เรียกว่าบ่มีหิริ บ่มีความละอายแก่ใจ๋ สอง บ่มีโอตตัปปะ สระโอ แล้วก็ออ่าง ตอเต่าสองตั๋ว ไม้หันอากาศ ปอสระอะ โอตตัปปะ หรือว่าโอตตัปปะก็ได้ โอตตัปปะ กำว่าโอตตัปปะนี่แป๋ว่าความเกรงกลัว บ่เกรงใผ บ่กั๋วใผ บ่าเดี่ยวนี้กำหยาบออกมา ขอโต้ษตี้ต้องว่า คือหน้าด้าน บ่มีความเกรง บ่มีความกั๋ว ขอหื้อเป๋นได้ละ เอาหมดอะ ใผจะได้บ่ได้บ่ฮู้ ขอหื้อตั๋วได้ก็เป๋นดีกั๋นละ อันนี้มันแก้ยากสำหรับปุถุชนของเฮา แต่ว่าจะต้องแก้ได้ตวยธรรมะตี้ตุ๊ลุงนำมาเสนอเนี่ย บางทีสามคนกับกั๋นนั่งท่ารถจะไปเวียง กองรถมาโบกมือ ไปคน เนี่ย ขอไปคน แล้วสองคนนั้นบ่ได้กึ๊ดละ เปิ้นจะได้ไปบ่ได้ไป ผมว่าเอาตวยคน หมู่นี้เป๋นต้น อันเนี้ยเรียกว่าบ่มีโอตตัปปะ บ่มีความเกรงกั๋วคนอื่น อะหยังคนอื่น หมู่นี้เป๋นต้น อันนี้เรียกว่าโอตตัปปะ ความเกรงกั๋ว อันนี้ก็เป๋นคนตี้บ่น่านับถือนะ เอาตั๋วรอดคนเดียว เอาตั๋วป๊นคนเดียว มีหลายคนน่ะ ตุ๊ลุงเกยได้ยิน ญาติปี้น้องต๋าย ก็มาบอกหื้อตุ๊ลุง ตุ๊ลุงก็ไป แล้วก็ไปบอกหื้อมัน มันก็ไป ญาติของมัน ไปแผวบ้าน สดขึ้นเฮือนนั่นละ คนขับรถนี่เป๋นลูกเป๋นหลาน จะได้กิ๋นหยังบ่ได้กิ๋นหยังบ่ฮู้ เอาตั๋วรอดคนเดียว อันเนี้ยบ่เอื้อเฟื้อเผื่อแผ่หื้อใผ กิ๋นเหียคนเดียว ใจ๊เหียคนเดียว เป๋นหัวหน้าคนก็บ่น่านับถือ กิ๋นหัวคิวเปิ้นว่ามันเดียว เออ ฮับเหมามา 100 เอาหื้อเปิ้นเหีย 90 กา 80 กา 20 นั้นมันกิ๋นเหียคนเดียว บ่ได้เยียะหยังอะ เก็บกิ๋นหัวคิว หมู่เนี้ย คนจะเอี้ย ถ้าใผเป๋นอย่างอี้ก็เรียกว่าบ่ถ้ากั๋ว เปิ้นจะเคารพนับถือ เพราะเอาสตางค์มาเหียก่อนละ กิ๋นหัวคิว หมู่นี้เป๋นต้น บ่ได้เยียะก๋านหยังสักอย่างอะ เอาหัวคิวว่า บ่มีโอตตัปปะ บ่มีความเกรงกั๋ว เขาจะได้บ่ได้ เขาได้เยียะก๋าน เฮาบ่ได้เยียะก๋าน เอาตั๋วเฮาเองว่า คนอย่างอี้นี่ทำไปหยังก็บ่ใค่ขึ้น บ่มีใผเคารพนับถือ ข้อตี้หก ปรารถนาเลวทราม เลวนี่ตั๋วลอลิง ทรามนี่ตั๋วทอทหาร รอเรือ สระอา มอม้า เลวทราม คือมีความปรารถนาอย่างเดียวนะ ปรารถนาหื้อตั๋วป๊นตั๋วเก่าเหีย คนอื่นเป๋นจะใดบ่ฮู้ อันนี้เลวทราม ข้อตี้เจ็ดนะ หันผิด อะหยังตี้มันดีๆ เนี่ยเป๋นผิดไปหมด เป๋นบ่ดีไปหมด ว่าอั้นเต๊อะ เออ ตะคืนฟังวิทยุ อันนี้ก็คือมีความหันผิดเหมือนกั๋น เดือนจีปี๋ใหม่เปิ้นเอาน้ำไปสระเก๊าดำหัวคนเฒ่าคนแก่ คนเฒ่าคนแก่เปิ้นปั๋นปอนหื้อ มันว่าจะใด มันไม่ถูกประเพณีอย่างนี้ แทนที่ผู้สูงอายุจะให้ศีลให้พรแก่เด็ก เด็กไปให้ศีลให้พรแก่ผู้สูงอายุ ว่าอย่างอั้นแท้เหมาะ มันก็ถูกตี้มันว่า แต่มันบ่ถูกตี้มันว่า เพราะว่าละอ่อนนี่มันปั๋นปอนหื้อคนเฒ่า ว่าขอหื้อเป๋นร่มโพธิ์ร่มไทรอยู่กับลูกกับหลานเน่อ คนเฒ่าก็บอกว่า ขอหื้อมีอายุมั่นยืนหิมาก๊าคืนเน่อลูกเน่อ จะไปทะเลาะเบาะแว้งกั๋น คนเฒ่าก็เปิ้นปั๋นปอนอี้ มันว่าละอ่อนปั๋นปอนหื้อคนเฒ่าบ่ถูกแท้เหมาะ ก็จิ๊นมาก็ป๋าไปเนี่ยกะ บ่าเดี่ยวนี้ฟังเหียเน่อ วิทยุออก วันเน่า วันพญา วันวันปากปี๋ วันสังขารล่อง ผิดปะตกปะเสี้ยง ฮู้พ่องบ่ฮู้พ่อง เอาออกมาไปเลย หื้อพิจารณาเน่อ อันใดถูกเอาอันนั้น อันใดบ่ถูกจะไปเอา คนนี่เยียะหันผิดเนี่ยก็บ่น่านับถือ เปิ้นว่าเสือ มันว่าพระเจ้า เปิ้นว่ากงจักรเน่อ มันจะปัดคอปัดมือเน่อ มันก็ว่าเป๋นดอกบัว เป๋นตี้น่าไหว้เคารพสักการะปู๋จาเนี่ย เรียกว่าหันผิด หันผิดจากทำนองครองธรรม หันบ่ถูกต้องไปเหียเลย เปิ้นสระเกล้าดำหัวกั๋น ตึงวันนับเดือนดีปี๋ใหม่ มันก็ว่าบ่ดี อะหยังหมู่นี้เป๋นต้น เปิ้นไปตานขันข้าว ป้อแม่ต๋ายได้เป๋น 40-50 ปี๋ ไปตานหยัง เปิ้นจะไปเกิด บ่หื้อเปิ้นเกิด ไปจวนเปิ้นมากิ๋นข้าวติ๊กๆ อันนี้ก็หันผิด สืบจะต๋า สืบมันอะหยังเนี่ย ซื้อข้าวซื้อแก๋งมากิ๋นเนี่ย กะสืบอายุจีวิตของตั๋ว อันนี้ก็หันผิด หันผิดกู้อย่างอะ อันนี้ก็บ่เคารพ บ่น่าเคารพนับถือ เปิ้นจะทำของเปิ้น เปิ้นจะเยียะของเปิ้น อันใดตี้มันบ่เดือดร้อนตั๋วเอง บ่เดือดร้อนคนอื่นแล้วก็ บ่ว่าบ้านใดเมืองใด พฤติกรรมของคนนี่มันบ่เหมือนกั๋น มันย่อมจะแผกต่างกั๋นสักหน่อย ก๋านกิ๋น ก๋านอู้ ก๋านจ๋าก็บ่เหมือนกั๋น แต่ละท้องถิ่น เฮาจะไปว่าหื้อเปิ้นบ่ถูก อันนี้ก็หันผิด บางทีนี่ไปล้มละลายของเปิ้นเหีย เตของเปิ้นเหีย เลยบ่เยียะหยังสักอย่าง เปิ้นจะก่อเจดีย์ทราย เปิ้นจะแป๋งเสวียนใส่ทรายก็ไปเตไป โอ้ เสียเวลายังบ่ได้อะ เอาไปก๋องๆๆ หั้นเต๊อะ ก็เลยบ่มีตะฮอดบ่าเดี่ยวเจดีย์ทรายอะ มีทราย แต่ว่าบ่มีเสวียน เพราะความหันผิดน่ะ ไปเตเปิ้น บ่เยียะบ่ทำ ก็เลยผิดวัฒนธรรมประเพณี ตางเหนือนี่เปิ้นตานขันข้าว ตานหื้อปี้หื้อน้องหื้อป้อหื้อแม่ ขันไหนก็ปั๋นปอนเตื้อนึ่ง ตุ๊เจ้าตางใต้มา เอารวมกั๋นนะโยม กิ๋นด้วยกั๋นทั้งเทพบุตรเทพดานะ เหีย มันตั้งอกตั้งใจ๋ โห ห่อนึ่งวะ แก๋งฮังเลวะ แก๋งงุ้นวะ ตั้งใจ๋ดาหื้อขันคนขันคนขัน ป้อขันนึ่ง แม่ขันนึ่ง ก็อดใจ๋ปั๋นปอนหื้อเปิ้นเหีย มันรวมๆๆ เหีย ว่าเอาด้วยกั๋นนั่นนะ อันนี้ก็หันผิด บ่น่านับถือไปเหีย และความจริงแล้ว ถ้าเฮารวมกั๋นเต้าใดมันดีเต้าอั้น เวลามันจะบ่เมินเต้าใด ตี้ดาเป๋นเตื้อขันเตื้อขันแล้วก็ ความหันของเปิ้นในภาคเหนือ เปิ้นหันไปอย่างอั้น เฮาอยู่ในภาคกลางไปว่าหื้อเปิ้น ก็เลยบ่ถูกบ่โล่งกั๋นไปเหีย บ่น่านับถือไปเหีย เต๊อะปี้น้องตังหลายพิจารณาเอาเอง คนใดน่านับถือบ่น่านับถือ ดังตี้ตุ๊ลุงกล่าวมา หื้อจดไว้เขียนไว้ ถ้าเฮาหันผิดปกติแล้วก็จะเอาเป๋นครูบาอาจ๋ารย์ก็ได้ ครูบาอาจ๋ารย์ในตางตี้บ่ดี บางสิ่งบางอย่างก็อนุโลมไปต๋ามนั้นน่ะ จะไปหันผิด แล้วบ่น่านับ อนุโลมได้ก็อนุโลมไป มันบ่เดือดร้อนใผ ขอขอบคุณกับปี้น้องตังหลายกู้คน ส่งน้ำพระกา เจ้า ก๋ายะกัมมัง วจีกัมมัง มโนกัมมัง ได้ก่อ เจ้า สัญจิจะโตสัง อสัญจิจะโตสัง สัพพังโตสัง ขมันตุโน ก๋ายะกัมมัง วจีกัมมัง มโนกัมมัง สัญจิจะโตสัง อสัญจิจะโตสัง อตีตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขมันตุโน หดน้ำพระเจ้านะ เจ้า ไหว้พระเจ้า หื้อว่าอย่างอี้เต๊อะ ก๋ายกรรม วจีกรรม มโนกรรม โดยเจตนา บ่ได้เจตนา โต้ษหมู่นั้นขอหื้อ สัพพังโตสัง ขมันตุโน หื้อเป๋นอโหสิกรรมไปเลย ฮัลโหล เจ้า เจ้า อันเจ้าฟังตุ๊ลุงตึงวันนะเจ้า โอ้ ได้ความฮู้หลายอย่าง เป๋นความฮู้ตี้ง่ายๆ ตี้บ่ต้องไปแปลความต่อเนี่ยเจ้า ดี ดี เจ้า แล้วก็วันนี้ข้าเจ้าใค่บอกตุ๊ลุงว่าสักหน่อยว่า ข้าเจ้าเกิดอกุศลจิต คือไปตานวัดนึ่งนะเจ้า วัดใหญ่ ตุ๊เจ้าเปิ้นบ่ใค่ฮับต้อน ไปตานสังฆทาน เปิ้นบ่ใค่ฮับต้อน เจ้าฮู้สึกว่ามัน แม่นก่ะ เสียใจ๋สะพ่อง ใจ๋เฮา เฮาตั้งใจ๋ดีเนาะ แล้วก็บางวัดเปิ้นก็ฮับต้อนกับรถเก๋งนี่บ่ะ ฮะ เปิ้นฮับต้อนกับหมู่ลอยๆ อี้น่ะ อ๋อ ลอยเปิ้นก็มอบมาหื้อมันดีเนี่ย เปิ้นก็บ่ใค่ตะไลตั๋วเยียะ เจ้าก็ว่าอี้มันถูกกะไหนเนาะ ศรัทธาจาวบ้านเนาะก็มีพ่องบ่มีพ่องเนาะ เจ้าว่าเยียะใดหื้อจิตใจ๋มันดีขึ้น อยาก เดี๋ยวนี้ตึงบ่ใค่ทำบุญแล้วตุ๊ลุง มันอย่างใดอะ เออ ไปหันอย่างอี้นะ มัน เออ คือมันจิตใจ๋มันตกต่ำจ้ะ เออ เจ้าก็กึ๊ดว่าแง่ใดหื้อมันดีขึ้นมาอย่างเก่า ว่าตุ๊เจ้าก็บ่ใจ้เป๋นอย่างอี้หมด เออ ก็ดีๆ ก็ปะเลอะอย่างตุ๊ลุงนี่เป๋นต้นนะเจ้า เออ อันทำบุญทำตานจ้วยเหลือคนมามากมาย แต่มาก่อนก็ล้ำฮ้ายล้ำเหลือไปอี้นะเจ้า เออ เสียใจ๋ลูก ลูกเจ้าว่า แม่ถ้าไปกึ๊ดเถิงตุ๊สองตั๋วเนี่ย แม่กึ๊ดว่าแม่ตานหาพระพุทธเจ้า ตานหื้อตุ๊สองตั๋วนี่จะละอ่อน เพราะว่าอี้ก็มีอะ เออ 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 ตุ๊ลุง เนี่ยยายดีหาเจ้าอีกได้มีศรัทธาประสาทะเหมือนเก่าเหมือนเดิมนี่เนาะ เออ ก็เอาอย่างอี้ก่ะ เอาอันก๋านทำบุญนี่เป๋นอาหารใจ๋เนาะ เจ้า เออ อาหารใจ๋ ถ้ามันบ่ม่วนใจ๋ก็เตื้อเดียวอะก่ะ อย่างเฮากิ๋นข้าวน่ะก่ะ เจ้า ถ้ามันร้านนี้มันบ่ลำก็ไปเตื้อเดียวอะก่ะ อ๋อ เข้าใจ๋แล้วเจ้า เข้าใจ๋ เออ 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 เนาะ เจ้า โอ้ เก่งแต๊ๆ เนาะ เจ้า เจ้า พยายามอะ ตี้อื่นก็บ่ใจ้เป๋นอี้หมดเนาะ เออ น่ากะ น่ากะ เจ้า เออ เออ พยายามกึ๊ดว่าคนก็สมมุติสงฆ์นะตุ๊ลุงเนาะ โอ้ มันเป๋นอย่างอั้นนะเน่อ บางทีฮะเหลือป้อออกแม่ออกก่อเน่อ เจ้า เออ ความโลภ เสียใจ๋ว่าดากลัวไปจัดดี โห ซื้อแห้งมาดามตี้ เออ เออ ถังเหลือง เออ เออ เหลืองไปตานนะ เออ เพราะว่ามันครบหมดกู้อย่างแล้วนะ ก็พยายามมันทำบุญทำตานมาเสมอ แล้วไปปะเถอะอี้ จิตใจ๋มันตกตั้งแต่ตีนสุภาพแล้วตุ๊ลุง เออ เจ้ามันเอาทำไม อย่างเฮาหันพริกแต๊น่ะ งาม ก็นึกว่าจะลำเนี่ย เผ็ดไปเหีย เจ้า น่าจะเปิ้นอย่างอั้น โห แต่ตุ๊ลุงแต่ โอ้ เข้าใจ๋ก่อนเหรอ โอ้ อัน ซ้ำหื้อเจ้าตาน ซ้ำปั๋นปอน แล้วก็ซ้ำหื้อไปวาง เออ เจ้าว่า โอ้ อี้ปะล้ำปะเหลือปอนเต๋อ เออ เออ มันน่าเสียดายอะ พวก เออ หักจัดหลายอะ เออ เออ มันน่าจะมา มันย่างหื้อเจ้าหมู่ลุกหมดอะ เ ออ หลับหูหลับต๋าอยู่เต๊อะ เอาจั่งมันเต๊อะ เจ้า เจ้า คือถือว่ามันเป๋นกรรมของเจ้าไปปะเถอะอี้เนาะ เออ เออ ตุ๊ตี้ดีๆ พวกก็มีเจ้า เออ น่ากะ ไปหา นะครับ ไปหาตุ๊ตี้ดีๆ นะ เจ้า นั่น เออ เฮาก็ อันใดมันลำก็เว้นนะตุ๊ลุง เออ เออ ถูกต้อง ไปเล่าหื้อใผฟังนะ มันดี มันเป๋นอกุศลจิตนะตุ๊ลุงเนาะ เออ เข้าใจ๋ว่าตวยดีๆ แล้ว เจ้า พยายามกึ๊ดว่าเนี่ย เป๋นสิ่งนึ่งตี้เฮาจะต้องปะต้องปบในโลกนี้ เออ เออ มันจะแบบปะ เออ สิ่ง เออ เออ ไปตุ๊ลุงเนาะ เออ เจ้า ขอบคุณตุ๊ลุงเจ้าตี้หื้อ เจ้า ข้อคิดเห็นแล้วก็ เออ ทำหื้อจิตใจ๋ดีขึ้นนะเจ้า เออ นมัสการเจ้า เข้าใจ๋แล้วเนาะ บ่าเดี่ยวนี้เนาะ เจ้า เออ เออ บ่าเดี่ยวนี้พริกมันบ่ใจ้เผ็ดกู้แก่นเนาะ พริกหวานก็มีนะ บ่าเดี่ยวนะ วันนั้นตังเนี่ย ตังโป่งแยงเนี่ย เปิ้นเอามาแก่นบ่าเล่นบ่าเล่น เป๋นพริกหวาน เอาฝานฝานฝานแจ้น้ำป๋ากับลาบก็ได้ มันบ่ใจ้ว่าเผ็ดเหียกู้แก่น เอาละ แม่ออก ถูกต้องละ แม่ออก บ่ถ้าไปกึ๊ดมาละ บ่ถ้าไปว่าหยัง จะเป๋นวจีกรรมมโนกรรมหื้อบ่ดาย มีนักปะเลอะปะเต๋อ ตุ๊ลุงก็เกยได้ยินมาละ บ่ากอง รถเครื่องกะรถถีบไปนี่ เปิ้นบ่ว่าง เปิ้นพักผ่อน บ่ากองรถเก๋งมาติดปิด เปิดประตู๋ดังต้มตั้มต้มตั้ม ออกมาละ มาต้อนฮับ อีกก็มี ปะเลอะ ตุ๊เจ้าต๋นใดได้ฟังเหียก็พยายามเหียเน่อ อย่าไปหื้อแม่ออกได้จ๋ำอกจ๋ำใจ๋ ต้อนฮับกู้คนนะ ฮัลโหล ฮัลโหลเจ้า เออ ตุ๊เจ้า เจ้า บ้านนี่บ่มีพระจายสักคน พระสงฆ์น้ำพระไม่มี พระลงได้ก็เจ้า โอ้ ได้กะ บ่เป๋นหยังเน่อ เจ้า เอาหดต๋ามแข้งต๋ามขามันก็ได้ เจ้า หดหัวไหล่มันก็ได้ บ่ถ้าเอาหดหัวเน่อ เจ้าตี้ปลดลงมาเนี่ย เออ เอาปลดลงมาเต๊อะ เจ้า ปลดลงมาเต๊อะ อุ้มเปิ้นดีๆ เอาหดต๋ามแข้งต๋ามขาเปิ้น ต๋ามหัวไหล่ก็ได้ เออ สององค์ด้วยกั๋นบ้านเนี่ย เออ ดีอะ เจ้า กายกัมมัง วจีกัมมัง มโนกัมมัง ไงเน่อ เจ้า เจ้า สัญญิจะโตสัง อสัญญิจะโตสัง อตีตะโตสัง ปัจจุปปันนะโตสัง สัพพังโตสัง ขมันตุโนเน่อ เจ้า เจ้า เออ ว่าอย่างเอี้ย ด้วยกายกรรม เจ้า วจีกรรม นมัสการเจ้า โดยเจตนา บ่ได้เจตนาเนาะ เนาะ เจ้า เจ้า เออ เออ ตังอดีตตังปัจจุบันหื้อหายโต้ษเหียเน่อ อี้เนี่ย เจ้า เจ้า มันมีใผอะ เจ้าก็ เออ เออ เฮาไปถามตุ๊อุ้ยเนาะ บ่เป๋นหยัง เป๋นหยัง เจ้า เออ เออ เฮาเคารพนับถือเปิ้น ยินดีเน่อ เออ อนุโมทนาโตยตี้บ่ฮู้ก็ถามเต๊อะ บ่ฮู้ก็ต้องถาม บ่งามแต่งเอากะ แต่งเอาใส่สีปาก ใส่คิ้ว ใส่หยัง มันงามขึ้นสำน้อย บ่งามก็ต้องแต่ง ถามมาเต๊อะ ยินดีกับปี้น้องตังหลายกู้คนเน่อ บ่เป๋นหยัง บ่เป๋นหยัง จะอุ้มพระเจ้าก็ได้ หยังก็ได้ แม่ญิงฮ้อนๆ แป๋งพระเจ้าอะ ไปผ่อเต๊อะ อะโหล ตี้จ้างหล่อพวก เปิ้นแป๋งพระเจ้าแม่ญิง บาตรก็แม่ญิงแป๋ง ผ้าจีวรก็แม่ญิงยุบยิบ บ่เป๋นบาปเป๋นกรรมหยัง อะโหล ครับผม เออ ครับ เออ ฮะ คล้ายๆ ปัญหาแล้วครับ เออ เออ มาแล้ว สะโตคืออะไรครับ สะตอ สะโต สะโตก สะโต สะโต ศัตรู สะโตครับ ตั๋วใหญ่ละ สะโตคืออะไรครับ ไอ้อย่างตี้เหมือนจ๊างครับ เออ ใหญ่เต้าจ๊างนี่ ไอ้อย่างตี้เหมือนจ๊างครับ ไอ้อย่างคือเหมือนจ๊าง ตี้เหมือนจ๊างครับ กับสะโตคืออะไรครับ สะโต สะโต เออ หื้อคนอื่นตอบเนาะ ครับผม ยินดีเนอะ ครับผม ครับ เอ้ย ใผได้หา ตอบมาเนอะ ตุ๊ลุงก็บ่ค่อยเข้าใจ๋กำถามนี่นะ สะโตคืออะหยัง อะหยังใหญ่เต้าจ๊าง ใผได้ตอบมาเนอะ ถ้าบ่ได้ก็มาปรึกษาหารือกั๋นได้ ดักปิ้งเฮ้ย ดักปิ้ง สะโตคืออะไร 053121058 ถ้าใผบ่ได้ ตุ๊ลุงจะถามเนอะ มีสองขา เดินไปมา อยู่บนหน้าตัวเอง มีสองขา เดินไปมา อยู่หน้าตัวเอง คืออะไร ฮัลโหล เจ้า ไหว้สาเจ้า ตุ๊ลุงเจ้า เออ เอ ตอบกำถามอ้ายเปิ้นก่อนนะ เออ เปิ้นตอบ เปิ้นถามว่าไง อะหยังก็ สะโตคืออะไร อันนั้น ข้อนั้นบ่ได้ จะตอบข้อตี้สอง ว่าไง อะหยังใหญ่เต้าจ๊าง อะหยังใหญ่เต้าจ๊าง เจ้า เออ เงา เงาของจ๊าง ฮะ เงาของจ๊างเจ้าตุ๊ลุง เงาของจ๊างกะ เจ้า เออ เงาของจ๊าง เจ้า ตุ๊ลุงอะหยังก็ถาม ตุ๊ลุง ฮะ ถามว่าใดก็ มีสองขา เดินไปมาบนหน้าตัวเอง อะหยังอ้อ ตี๋นกา มีสองขาเดินไปมาอยู่บนหน้าตัวเอง ตี๋นกา เออ ใจ้ บ่ใจ้ ใจ้ เดิน เดินนะ มันเดินอะ มันเดินได้ตวย เออ เดินตวยอะ อยู่บนหน้าตั๋วเก่าอะ อะหยังอ้อ นาฬิกา เออ ถูกต้องละ ถูกต้องละ หน้าปัดตกเองเนาะ เอาไปถามว่าน้องบอกว่าน้องไปก๋านเมื่อริมเปิ้นเน่อ ฮะ แต่ว่าไปก๋านเมื่อริมเจ้า บ่ได้ฟังรายก๋านตุ๊ลุง เออ โทรศัพท์ลุกแม่ริมมากะ เจ้า เออ โทรติดยากขนาดเลย เออ เพราะว่ามันบ่ได้ยินเสียงเนาะ เออ บ่ได้ยินเสียงว่า เออ ใผโทรเข้าก่อนเนี่ย เออ กด กด กดไปติ๊กๆ มันบ่ติดสักเตื้อ เออ โทรมาตั้งปู๊นมา เจ้า คนหลายก็เจ้าตุ๊ลุง โอ้ พิเศษเลย เออ ตุ๊ลุงได้มีขนาดเนาะ เอ้า อันเปิ้นหดน้ำแล้วก็มักนอนเลยอะ เอ้า เจ็บแอว อิดปุทอ เจ้า เป๋นหยังมีความสุขตวย โอ้ สุขใจ๋ ตะฮอดบ่าเดี่ยว เจ้า ยังบ่หาย ภาพยังติดต๋าอยู่ โอ้ เออ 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 อย่างใดก็มาหมดอะ เจ้า พี่น้องบนดอยก็มา อ๋อ พี่น้องบนดอย เออ ลูกศิษย์เก่า อ๋อ มาอยู่มันน้อยๆ อะ ออกไปบ่าเดี่ยวมีลูกสามลูกสี่แล้ว เอาลูกมาตวย เจ้า เถิงแม่ญิงป้อจาย เจ้า ดีใจ๋ตวยเนาะ ตี้ว่าเปิ้นบ่ลืมตุ๊ลุงเนาะ เจ้า เจ้า เอาไหว้สาเจ้าตุ๊ลุง เออ เจ้า โชคดีเนอะ เจ้า มีสองขา เดินไปมาบนหน้าตัวเอง คือนาฬิกา ฮัลโหล นมัสการครับหลวงพ่อ ครับ เออ ผมก็เสนอความคิดเห็นหน่อยนะครับ เออ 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 เอา เอา เออ บางอย่างอาจจะบ่ค่อยม่วนใจ๋สักเท่าไหร่เนาะ เออ เออ เอากะ อย่างอาหารการกิ๋นตี้ศรัทธาเนี่ยเอาลุกจากบ้านไปเนี่ย มันเป๋นหยาดเหงื่อแรงงานของจาวบ้านนะ เออ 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 นั่นกะ เออ แล้วเอาไปขว้างตุง เอาไปขว้างไปตุงเหีย โอ้ เตื้อหันก็มาสลดใจ๋ก้า อ๋อ อย่างอั้นบ่ เฮาบ่ทันกึ๊ดเนอะ ครับผม เออ เออ ตานแล้วเฮาบ่ทันกึ๊ดละ ครับ บ่ทันกึ๊ด เอาไปขว้างไปตูมต๋ามใจ๋เต๊อะ เพราะว่าของบ่มักบ่จ้างขับจ๋ำอะ ครับผม ของกิ๋นลำบ่จ้างก๋ำป้อน มันนักล้ำไปอะ ครับผม บ่ฮู้จะเอาเยียะจะใด มันจ๋ำเป๋นต้อง อ้อ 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 บ่ เออ บ่ แล้วก็แหมอย่างนึ่งเนอะ อันโทรศัพท์มือถือนี่มันมีความจ๋ำเป๋นเนาะ ครับ สักเตื้อก่ำลังปั่นปอนอยู่นะ เออ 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 มาย่างปั่นปอนฮับโทรศัพท์อยู่กำนี้มันจะเปิงว่ะ โอ้ บ่เปิงสักอย่าง ตุ๊ลุงตึงบ่ซื้อมาใจ๊ เขาถามขาย ถามเอาหื้อบ่ได้ เฮาก็บ่เอา ครับ มันบ่เปิงแต๊นะ เออ ใค่บอกหื้อตุ๊เจ้าตังหลาย พยายามปิดไว้เหียเนาะ ครับผม เฮาเยียะเรื่องเยียะก๋าน สวดมนต์กั๋นอั้นน่ะ ครับ เดินอยู่ฮิมขี้ข้างเฮาน่ะ ก่ำลังเจริญพุทธมนต์ เอา หันละ อะโหล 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 อ๋อ ครับ มันก็มีก๋านมีงาน เปิ้นก่ำลังไหว้พระสวดมนต์กับโทรศัพท์ก็บ่ปิดเนาะ อย่างใดก็ขอฝากกั๋น ตู้ลุงไว้กั๋นเน่อ ขอกราบนมัสก๋าน สวัสดีปี๋ใหม่ครับ ครับ ยินดีเน่อ ครับ โชคดี โชคดี เอาเน่อ ตุ๊เจ้าพระนายตี้ฟังตุ๊ลุงนะ หื้อจ๋ำไว้เน่อ ปิดไว้เหียเต๊อะ โทรศัพท์ ใจ๊ตี้มันตี้จ๋ำเป๋น ฮัลโหล นมัสก๋านเจ้า โอ้ แต่ว่าม่วนอกม่วน โอ้ หั้น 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 โอ้ เหนื่อย เนาะ เจ้านี่นอนฟัง นอนไหว้พระ โอ้ แต่ว่าเสียทีบ่ได้ของดีสักกำอะ แล้วละอ่อนเขามันฟังเนาะ อยู่ไก๋หา โอ้ ตี้สันปูเลยน่ะเจ้า อ๋อ สันปูเลยแม่แก้วหา เจ้า เนี่ยอย่างใดอะ เหลือก่อ มีเหลือก่ะ โอ้ เนี่ยไหนอะ ลูกศิษย์ลูกหาทำมาเป๋น โอ้ เป๋นปัน เป๋นปันอะ ส่งได้ก่อหา ก็ว่านะ อ๋อ ส่งบ่ได้ เก็บไว้หื้อเวลาเอาผ้าไปอันเนี่ย ผ้ามาบริจาคเนาะ เก็บไว้หื้อเนาะ แม่แก้วสันปูเลย เป๋นหยัง เป๋นหยัง เจ้า มาเต๊อะ เอา พอดีมันฟังละอ่อน เฮ้ฮาตวยอะ แล้วก็ไปฟังออกบ้าน วันนี้ออกบ้านไปอุตรดิตถ์พุ้นละ โอ้ อันกะ เดินทางไก๋เจ้า ได้กะ ได้กะ แม่เปิ้นเนี่ย เจ้า แล้วก็ลวดประกาศตวย ใผตี้บ่ตันได้ตะวานะเนาะ เจ้า ก็หื้อมาเอาเน่อ มีอยู่ เจ้า มีอยู่ พุทธาภิเษกสองสามวัดปู๊น เจ้า อ้าว ก่อนหน้านี้ยังฮู้ว่านะ พูดจ๋าหลายวัดเดียว ไว้กับหอกับเฮือน ไว้กับหอกับเฮือน เจ้า อ้อ ดีลูก ยันต์ผ้า ยันต์มหามงคลปู๊นว่า เจ้า มีหั้นหมด ลูกอื่นได้ก่อ ลูกอยู่จังหาย ได้ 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 เนาะ ขอสองชุดเลยเนาะ เอาสองผืน สองชุด เจ้า ขอบคุณเจ้า โชคดี เจ้า ขอฝากกับฝังกับตุ๊เจ้าพระนายตวยเน่อ จะไปเยียะอย่างอั้นล้ำเหลือ ศรัทธาเปิ้นไปด้วยความตั้งใจ๋ แล้วเปิ้นคายความศรัทธาไปหั้นละ ฮัลโหล ฮัลโหล นมัสการครับ ครับ ตอบถูกหรือยังครับ อะหยังอะ เราคืออะไรกับไอ้ยาตี้เหมือนจ๊างครับ ตี้เหมือนจ๊างในเงาอะ ใช่ใหญ่ อะหยังอะ ลูกจ๊างอะ แล้วก็ไอ้เหมือนจ๊างอะ ใหญ่เต้าจ๊าง ลูกเหมือน ลูกจ๊างอะ เหมือนจ๊างครับ เขาว่าเงามันนี่ว่าใจ้อะ มันเหมือนจ๊างครับ เหมือนช้างครับ แล้วสัตโตได้หรือยัง จะโต สัตโต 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 ครับ สัต เฉลยแล้วเหรอ เอา ฮะ สัตโตกับจ๊างอะ อ๋อ สัตว์ตี้มันโตอะ ครับ ครับ เนาะ ยินดีเน่อ ครับผม โอ้ เนาะ ครับผม วันนี้วันเน่า บ่หื้อขำหยังไว้เนาะ ครับ มันจะเน่าบ่ได้ละ ครับ ยินดีเน่อ ครับผม สัตโตกับจ๊างเนาะ สัตโตกับจ๊างครับ อะหยังตี้เหมือนจ๊างกับลูกจ๊างนะครับ อะไรที่เหมือนจ๊างก็คือลูกจ๊าง ถูกต้องด้า ครับ อะไรที่เหมือนพ่อก็ลูกของ ลูกพ่อเนาะ ครับ ยินดีเน่อ ครับผม ยินดี ยินดี สัตโต สัตโตก็คือจ๊าง อะไรที่เหมือนจ๊างก็ลูกจ๊าง ฮัลโหล เจ้า นมัสการเจ้าตุ๊ลุง เจ้า ใค่ถามตุ๊ลุงว่า อันต้นสะหลีน่ะ ตี้มันออกหน้าบ้านน่ะ เปิ้นว่ามันบ่ดีอีกอะเจ้า ต้นสะหลีออกนอก ออกหน้าบ้าน มันก็บ่ต้นใหญ่นะ มันออกตี้ไอ้กระถางดอกไม้อย่างเงี้ยเจ้า ต้นไม้สะหลีเนี่ยมันเป๋นตี้ตรัสรู้ของพระพุทธเจ้าลูก เอาเบาะเอาไปอะบ่ แล้วเอาไปปลูกอะบ่ มันออกเป๋นต้นดอกนะเจ้า ในกระถางเนี่ยนะ ก็น่ากะ เบาะเอาไปปลูกข้างนอกเนี่ยค่ะ ไปปลูก เอาสังฆทานเนี่ย อย่าแก่นอก แล้วก็เบาะเอาใส่เปาะนะ เอาไปถวายหื้อตุ๊เจ้า สุดแล้วแต่ตุ๊เจ้าจะไปเยียะเต๊อะ เปิ้นเอาไปขว้างก็ต๋ามใจ๋เปิ้นเต๊อะเนาะ ใช่ วันนั้นเจ้าได้ยินตุ๊ลุงเปิ้นว่า อีน้องตี้ว่าเปิ้นเอาใบสะหลี ใบอัน ใส่หยังครอบหยังไว้ในบ้าน อีเจ้า เฮ้ย นึกว่าต้นน้อยมันอยู่ในบ้าน มันเป๋นหยังก้า อีน้อง มันคุยครัวนะ โอ้ คุยต้นไม้ต้นตอก คุยสะปะสะปืนน่ะ ต๋ามออกต๋ามวัดต๋ามวา ตุ๊ลุงหลกขว้างหมดอะ สุมาไม่หันเน่อ สุมาหันเน่อ ไม้สะหลีมหาโพธิ์นี่เนาะ มันของบ่ดีกิ๋นดีว่า ออกต๋ามวัดนี่ต๋ามตี้มันแตกต๋ามตี๋นขั้นไดวิหารนะ มันตึงออกหั้นนะเฮ้ย เมินเข้ามาเข้าผุพังหมดอะ ตุ๊ลุงตึงหลกขว้าง หลกขว้างอะ สุมามันเนี่ย ว่าไปอั้นกะ กั๋นบ่อั้นเฮาก็ใค่มันเป๋นสิริมงคลนั่นก็เอาสังฆทานเนี่ยแก่น เอาไม้ เอาใบ เอาต้นสะหลีนั่นก็ใส่เปาะเนาะ เอาไปตานหื้อตุ๊เจ้า สุดแล้วแต่ตุ๊เจ้าเต๊อะเน่อ จะเอาขว้างก็จ้างเปิ้นเต๊อะ เปิ้นจะเอาปลูกก็จ้างเต๊อะ เยียะหื้อเป๋นสิริมงคลเนี่ยเนาะ เออ เยียะวันพญาวันนี่ก็ได้เหรอ เออ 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 ไปตานขัน ขอบคุณนักๆ เจ้า เจ้า เออ เออ โชคดีเน่อ ปี๋ใหม่เน่อ เออ เอา มันไม้สะหลีมหาโพธิ์เนี่ย ไม้พระพุทธเจ้าตรัสรู้ เป๋นไม้มงคลเนาะ มีสง่าราศี มันคุยนะ มันคุยหอคุยเฮือนคุยต้นไม้ คุยเปิ้นปะตกปะเสียง อะโหล สวัสดีครับ อ้าว สวัสดี ขอทายปัญหาครับ ครับ จะถามนะ เสื้ออะไรใส่แล้วสุด เสื้ออะไรใส่แล้วสุดเท่ นี่กะ ครับ อันนี้น้องโก้นะครับ น้องโก้กะ บ้านไหนก็ บ้านเสาหินนะครับ เออ น้องโก้เสาหินเนาะ เสื้อ นะ แต่ว่าจะไปหาตุ๊ลุงแล้วครับ เออ ปั๊มน้ำมันเสียเนี่ย อันหยังกะ ปั๊มน้ำมันเสีย อ๋อ มาไปแป๋งปั๊มน้ำ ครับผม เออ ก็ว่า ก็เดียวว่ารถเสียมาบ่ได้ เฮ้ย ปึ๊บ คนละเรื่องเนาะ ครับ เมาแป๋งปั๊มน้ำ เอ้า บ้านเสาหินเนี่ย ครับ หนองหอยเนาะ ครับผม เออ แต่ว่าตุ๊ลุงวัดศรีบุญเรืองมาลูก หนองหอย เออ ถามคนอื่นเนาะ ครับผม เสื้ออะไร ใส่ เสื้ออะไรใส่แล้วสุดเท่ ใส่แล้วสุดเท่ เออ ใผได้ตอบมาเน่อ ปัญหาของน้องโก้ บ้านเสาหินหนองหอย เสื้ออะไรใส่แล้วสุดเท่อะ เสื้ออะหยังอ้อ บ่ใจ้เสื้อนะ อันเสื้อนี่เป๋นคนยองหรือว่า อันคนนั้นเนี่ย คนเงี้ยวอะ คนไตใหญ่อะ เสื้อมันแขนมันใหญ่อะ มันบ่ใจ้แขนอย่างของเฮาหรอก มันนอนหลับลุกมาเมื่อเจ๊ามันบ่ผ่ออะ มันเอาเสื้อมานุ่งแป๋งเตียวอะ เปิ้นมาแอ่วหา เขาว่าอัน โห ปี้ซ่างใน ปี้ซ่างในเอี้ย ละอะหยังออกบ่ฮู้ มันว่าบ่ละไอ้โหล ละนะ บ่ละ มันนึกว่าอันเป๋นเตียวขาโยงของมัน ก้มผ่อ โอ้ เป๋นเสื้อโลดนี่ อันนี้เสื้ออะไรใส่แล้วสุดเท่ ใผได้ตอบมาเน่อ ฮัลโหล นมัสการครับหลวงพ่อ ครับ ครับ จากดอยหล่อครับ อ๋อ ดอยหล่อปู๊นกา ครับ อ๋อ สุดหล่อเลย ขอถามหลวงพ่อหน่อยครับ ไอ้คำไอ้ไหว้พระคุณบิดรมารดานี่ว่ายังไงครับผม อ๋อ ปิตากุณัง มาตากุณัง ปิตาคุณัง มาตาคุณัง สัพพะปาปัง วินัสสตุ วินาศ วินาศ วินัสก็ได้ วินาก็ได้ ครับ วินาสันตุ อ๋อ วินาสันตุ ปิตาคุณัง มาตาคุณัง สัพพะปาปัง วินัสสตุ ครับ คุณของป้อ คุณของแม่ สัพพะบาปตังมวล จุ่งวินาศไปเลย ครับ อันนี้กำแป๋มันนะ ครับผม บ่าถ้าแป๋ละเนาะ ครับผม ปิตาคุณัง มาตาคุณัง สัพพะปาปัง วินัสสตุ เจริญพรเน่อ เออ ดี ดี ถามมาเต๊อะ ตุ๊ลุงจะตอบหื้อ เอากั๋นง่ายๆ อะ บ่าถ้าเอาไก๋ๆ อะ เอาใก้ๆ เนี่ย เสื้ออะไรใส่แล้วสุดเท่ ใผได้ตอบมาเน่อ เสื้ออะไรใส่แล้วสุดเท่ พญาขึ้นขี่ นั่งบุหรี่สูบ นั่งสูบบุหรี่ พ่นควันปุ๋ยๆ ไม้สามขา พญาขึ้นขี่ นั่งสูบบุหรี่ พ่นควันปุ๋ยๆ อ้าว สองกำเน่อ ของน้องเสาหินกับของตุ๊ลุง ไม้สามขา พญาขึ้นขี่ นั่งสูบบุหรี่ พ่นควันปุ๋ยๆ กับว่าเสื้ออะไรใส่แล้วสุดเท่ ใผตอบได้ตอบมาเน่อ เรื่องตะกี้นะ ขอฝากตุ๊เจ้าพระนายตี้ได้ยินตวยเน่อ พยายามหื้อศรัทธาได้เลื่อมใสศรัทธากับวัดกับวากับศาสนา เฮาคนเดียวเป๋นผู้ทำลายภาพพจน์ของป้อออกแม่ออก มันบ่ใค่สบายใจ๋ ขอปันจกปันใจ๋ปี้น้องตังหลายเน่อ เล่นน้ำก็เล่นดีๆ ได้ยินวิทยุเปิ้นประกาศ โอ้ ละอ่อน กิ๋นเหล้าเมายาแล้วก็เอาขวดเบียร์ขว้างกั๋น คนน่ะมันมีก้าเหมือนกั๋น กู้คนกู้คนไปขว้างหัวแตกหัวแตน ต่างคนต่างขวดเจ็บเหมือนกั๋น ขอลูกหลานจะไปเยียะอย่างอั้นล้ำเหลือเน่อ ตุ๊ลุงขอปันปอนหื้อเน่อ ปี๋ใหม่วัน ปี๋นี้ขอหื้อมีโจคมีลาภ อายุมั่นขวัญยืน ได้ประมาท ได้ประมาทะอคารวะ ด้วยกายกรรม วจีกรรม มโนกรรม ก็ขอหื้อเป๋นอโหสิกรรมเน่อ ตุ๊ลุงบ่ถือโต้ษถือต๋าใผสักคนอะ อย่าได้เป๋นนิวรณ์ธรรมกรรมอันแก่นกล้า อันจะห้ามเสียยังคุณงามความดีเจ้าสักอย่างสักประก๋าน ปี๋ใหม่เดือนใหม่วันใหม่ หื้อปากั๋นเจริญไปโดยอายุ วรรณะ สุขะ พละ หิมาก้าขึ้น มีโจคมีลาภเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง กระจกวิเศษ จงบอกข้าเถิด ใครงามเลิศในปัทภี ก็พระนางน่ะสิ ราชินีผู้เลอโฉม ดูสิ ตั้งแต่ท่านพาชาวประชางดเผาป่าและขยะในครัวเรือน ชาวไร่ชาวนาก็งดเผาตอซังข้าว ฟางข้าว หันไปไถกลบ ทำปุ๋ยหมักแปรรูปเป็นอาหารสัตว์ หรือเอาไปอัดเป็นก้อนแทน อากาศก็ดี ไม่มีฝุ่น PM 2.5 คอยกวนใจ หน้าตาท่านก็สดใส ผิวพรรณผุดผ่องเป็นที่สุดพะยะค่ะ ต้องแบบนี้สิ เจ้าพูดถูกใจข้ายิ่งนัก เพราะทุกการเผา นั่นคือการสะสมฝุ่น แต่ถ้าทุกคนร่วมใจกันหยุดเผา เราก็จะมีแต่อากาศบริสุทธิ์ไว้หายใจ ห่างไกลมะเร็งปอด สุขภาพก็ดี มันคือที่สุดแล้ว ราชินีจงเป็นอมตะ ราชินีจงเป็นอมตะ ข้าขอบูชาท่านพะยะค่ะ เอ้า ไปเอาธูปมา แต่ไม่ต้องจุดแล้วนะ เดี๋ยวนี้ข้าเปลี่ยนมาใช้ธูปไฟฟ้าแล้ว มันจึ้งมาก ไม่มีฝุ่นเลย คุณภาพอากาศดีด้วยการร่วมมือของทุกภาคส่วน ปรารถนาดีจากสำนักงานประชาสัมพันธ์ที่ 3 กรมประชาสัมพันธ์ แสงทองร่ำไรในยามอุสา ยังเห็นพระเมตตาอยู่ทุกแห่งหน น้ำพระทัยชโลมใจคน ทั่วพื้นแผ่นดินยังอบอุ่น รอยยิ้มพระพักตร์ยังส่องแสง ในดวงใจไทยไม่ลืม เสียงสายลมแผ่วเบาเหมือนเอ่ยคำปลอบ ว่าพระองค์ยังอยู่ใกล้ ขอกราบแทบบาทด้วยรักนิรันดร์ น้ำตาหลั่งพลันจากใจคนไทย แม้เสด็จสู่ฟ้าไกล แต่พระหฤทัยอยู่ในแผ่นดินนี้ สวนดอกไม้ยังบานดังวันเก่า ราวกับเจ้าดอกไม้รู้ว่าพระองค์จากไป แต่กลิ่นหอมยังพัดผ่านใจ ให้ระลึกถึงพระเมตตา แผ่นดินนี้ยังส่องสว่าง ด้วยพระคุณอันยิ่งใหญ่ ขอเดินตามรอยเท้าแห่งพระแม่ไป ด้วยศรัทธาไม่เสื่อมคลาย ขอกราบแทบบาทด้วยรักนิรันดร์ น้ำตาหลั่งพลันจากใจคนไทย ด็จสู่ฟ้าไกล แต่พระหฤทัยอยู่ในแผ่นดินนี้ ดวงใจไทยทุกดวงขอภักดี ขอถวายรักนี้ นิรันดร์ แด่พระพันปีหลวง พึงอบรมเรื่องการเทศนา การเขียน การค้นคว้า ซึ่งอาจจะเป็นเรื่องเฉพาะตัว แต่ก็สามารถฝึกขึ้นมาได้ กราบเท้าคุณพ่อ ลูกขอให้หยุดดื่มเหล้า อย่ามัวแต่เมา ดื่มเหล้าเล่นการพนัน คนเขาดูถูก ว่าพ่อขี้เกียจทำงาน ชาวบ้านรังเกียจเดียดฉัน ต่างประจานคุณพ่อสิ้นดี สงสารคุณแม่ ลำบากแท้หาเงินมาให้ ได้มาเท่าใด พ่อใช้จนหมดไม่มี ขัดสนจนยาก ลำบากข้นแค้นเต็มที อนาคตของลูกริบหรี่ ความหวังที่มีมืดมน พ่อดื่มสุรา เหมือนกินน้ำตาของแม่ พ่อจ๋าฐานะเราแย่ หากไม่แก้ความจน แม่เตือนพ่อด่า ตบตีแม่เสียจน ชอกช้ำระกำหมองหม่น ซ้ำถูกคนเขานินทา กราบเท้าคุณพ่อ ลูกขอให้หยุดดื่มเหล้า หากมัวแต่เมา งานเผยแผ่เป็นหัวใจสำคัญของพระพุทธศาสนา พระพุทธเจ้าอุบัติขึ้นมาบนเป้าหมายแห่งการเผยแผ่ความดี นำความดีไปแทรกไว้ในจุดที่มีความดีไม่มาก ค่อยๆ เจือจางจนกระทั่งความไม่ดีนั้นหายไป เหลือแต่ความดี หรือมีดีมากกว่าไม่ดี นักเผยแผ่จึงเปรียบเสมือนหมอที่วินิจฉัยโรค แล้วค่อยๆ ทดลองยา เมื่อเห็นว่าให้ยาถูกโรคก็คอยดูแลมิให้เกิดโรคแทรกซ้อนตามขึ้นมาอีก หมอต้องไวต่อการเรียนรู้เรื่องโรค และวิธีรักษาโรคฉันใด พระสงฆ์ซึ่งเป็นเสมือนจิตแพทย์ของสังคมก็ไวต่อการเปลี่ยนแปลงของโลก และวิธีบำบัดโรคที่มากับโลกฉันนั้น พลิ้วเพลงธรรม ผูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรม น้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยม มสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ ดอกบัวดอกหนึ่ง ตึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ถานีพระพุทธศาสนา ฝากเสียงลอยมาบอกบรรดาญาติโยม ที่มีใจใช้ธรรมชโลม ที่มีใจใช้เพลงชโลม บอกบรรดาญาติโยม ให้ฟังคลื่นนี้ สถานีตั้งไม่ไกลไม่ไกล ตั้งอยู่ทั่วเมืองไทย ชวนคนใฝ่ธรรมดี เชิญฟังกันทั้งวัน ดีเจสร้างสรรค์พากันสุขี ใครอยากฟังธรรมเชิญทางนี้ ใครอยากฟังธรรมเชิญทางนี้ หรืออยากฟังเพลงดีๆ เปิดคลื่นนี้นะคุณ สถานีพระพุทธศาสนา ฝากเพลงลอยมาย้ำชาวพุทธสร้างบุญ ธรรมะจะติดตามตัวคุณ ธรรมะจะชี้นำใจคุณ ภิกษุสงฆ์ท่านหนุนไว้ให้คุณมาสาน สถานีที่ล้ำค่า ชี้นำธรรมาเพิ่มปัญญาแตกฉาน สอบถามธรรมะข้อใด เชิญลองถามไถ่เรื่องที่อยากถาม มีธรรมสลับกับเพลงเพราะ มีธรรมสลับกับเพลงเพราะ และดีเจชอละไว้เป็นเพื่อนคุณ สถานีที่ล้ำค่า ชี้นำธรรมาเพิ่มปัญญาแตกฉาน สอบถามธรรมะข้อใด เชิญลองถามไถ่เรื่องที่อยากถาม มีธรรมสลับกับเพลงเพราะ มีธรรมสลับกับเพลงเพราะ และดีเจชอละไว้เป็นเพื่อนคุณ ชะตาฟ้า หรือบารมีชักนำ ถึงอยู่แสนไกลล้ำ พระธรรมไม่มีหมองไหม้ ฟ้าเพียงดินยังทวินฝันใฝ่ เข้าดงขมิ้นเมื่อใด อิ่มอกอิ่มใจเสมอ สายทางคนดี ใจน้อมอธิษฐานบารมี สิ่งดีที่ได้พบเจอ เห็นชายผ้าเหลืองทุกทุกวันฝันเพ้อ อยากบวชจริงเออ ละเมอเข้าวัดบ้าน คงเป็นบุญที่เคยเป็นทุนสร้างมา รักผ้าเหลืองดังว่า ปรารถนายึดมั่น อยากบวชทุกที ผ้าเหลืองผืนนี้ผูกพัน อยู่ในใจทุกวัน ใฝ่ฝันถึงผ้าเหลือง กายวาจาใจ สัญญาว่าไม่เสื่อมคลาย หัวใจมุ่งหมายเนืองเนือง ไม่มีอะไรมากั้นให้ขุ่นเคือง ศรัทธาผ้าเหลือง บวชเป็นเรื่องใหญ่เร้า เข้าโบสถ์ได้บวชเสียที เป๋นคนสุขเต็มที่ ต๋ามรอยความดีพระพุทธเจ้า ไม่ลืมบุญคุณพ่อแม่การุณเลี้ยงเรา ผ้าเหลืองห่มกายคลายเศร้า พ่อเราแม่เราศรัทธา สุขใจจริงๆ เป๋นชายแต่หัวใจสิง พูดจริงทำจริงทุกครา ทุกคืนทุกวัน ผ้าเหลืองพันผูกกายา โอ้หนอวาสนา พระธรรมนำพาชีวิต วันรอคอย เข้าโบสถ์ได้บวชเสียที เป๋นคนสุขเต็มที่ ต๋ามรอยความดีพระพุทธเจ้า ไม่ลืมบุญคุณพ่อแม่การุณเลี้ยงเรา ผ้าเหลืองห่มกายคลายเศร้า พ่อเราแม่เราศรัทธา สุขใจจริงๆ เป๋นชายแต่หัวใจสิง พูดจริงทำจริงทุกครา ทุกคืนทุกวัน ผ้าเหลืองพันผูกกายา โอ้หนอวาสนา พระธรรมนำพาชีวิต พระอานนท์ออกมาข้างนอกแล้วยืน แอบสะอื้นกล้ำกลืนทุกข์ทมทวี องค์พระมุนินจะสิ้นแล้ว แต่เรานี้อาสวะมีมิสิ้นไป องค์พระบรมครูจะทอดทิ้งเราให้อยู่อย่างเดียวดาย นับแต่วันพรุ่งนี้ไม่มีได้ รับใช้องค์พระภควัน อานนท์นี้จากปูอาจทั้งถือบาตรจีวร ถวายน้ำสงฆ์พระพักตร์ล้างพระกร บ้วนพระโอษฐ์อีกตามจร ผู้ใดใคร่หนอภายหน้า โอ้ เราดังนกหัดบิน แม่นกมาสิ้นสูญชีวา ได้พอหล่อเลี้ยงชีวัน เปรียบเป็นเช่นเราได้เพียงพระโสดาบัน ยังไม่ทันสำเร็จเป็นพระอรหันต์ พระศาสดาก็จะมาปรินิพพาน ในราตรีนี้ไม่นาน ผ่านเลยลาลับล่วงไป โอ้ เราทำฉันใด เมื่อสิ้นแล้วพระผู้ทรงชัย พระอานนท์กำสด น้ำตานองหยดรินไหล ด้วยสุดจะฝืนสะอื้นยืนร่ำไห้ โศกาอาลัย น้ำตาหลั่งไหลนองนอง องค์พระทศพลไม่เห็นอานนท์อยู่ในนั้น จึงตรัสถามว่า อานนท์ไปไหนกัน พระภิกษุผู้รู้เหตุการณ์กราบทูลถวายไปว่า ว่าท่านพระอานนท์ไปแอบยืนร่ำไห้ฟูมฟายน้ำตา เศร้าระทมหมองไหม้อกใจ๋นั้นไห้เววา ยามใดสิ้นสูญพระอดุลยศาสดา ก็ดังชีวาพระอานนท์นั้นสิ้นไป ทราบความดังนั้น พลันองค์พระทรงชัย ให้ตามพระอานนท์มาใกล้ แล้วย้ำคำให้ปลอบโยน ลดความเศร้าหมองที่เข้าครองในกมล แก่พระอานนท์ให้คลายทุกข์ทนวิญญาณ ทุกวันฉันมีความสุขหัวใจ ไม่อยากจะคิดอะไร มีหัวใจเหมือนห้องว่างเปล่า ไม่ ไม่โกรธไม่แค้นไม่เกลียดใครให้ใจหมองเศร้า ใครว่าอย่างไรช่างเขา ตัวของเรารู้ตัวเราดี ท่องไปเที่ยวไปให้หมดสิ้นวัน ชาติหนึ่งชีวิตแสนสั้น ขอใช้มันให้ช่างชีวี มืดค่ำง่วงเหงา ซุกกายเข้า ถ้าพอมีที่ ถ้าหากเจ้าของเขามี ต้องขอโทษทีมิได้ตั้งใจ อาจจะเป็นชีวิตเสเพล แต่จิตใจไม่เคยเกเร หลอกลวงทำร้ายใจใคร แต่เรื่องความรักใครรอต้องขอเสียใจ ฉันมอบถวายวัดไปพร้อมกับหญิงชายคู่นั้นนานแล้ว นี่คือฉันเองที่อยู่ที่มี เรือนร่างอาจเลอะโลกี ฉันก็มีหัวใจผ่องแผ้ว เพ้อใฝ่เพ้อฝันถึงวิมานชีวิตที่เมืองแก้ว หลับได้คืนคืนพอแล้ว ไม่เป็นนกแก้วในกรงของใคร มองดูตัวเราเป็นบัวเหล่าที่เท่าใด เพียงฟังธรรมะสอนใจ ก็ได้ดวงตาเห็นธรรม พระพุทธองค์ทรงตรัสเป็นบัวพ้นน้ำ พร่ำสอนเพียงไม่กี่คำ รสพระธรรมซาบซึ้งถึงใจ บัวปริ่มริมน้ำ รอแสงพระธรรมค้ำจุน นับว่ามีบุญ ปางก่อนเป็นทุนสร้างไว้ ฝักใฝ่ธรรมะ รักษาพระรัตนตรัย แสงทองส่องย้ำกลีบใบ เบ่งบานขึ้นในพริบตา บัวกลางบึง กว่าครึ่งบนโลกใบนี้ กว่าจะโชคดี เปล่งกลีบสีต้องใช้เวลา อธิบาย ยกสายแม่น้ำทั้งห้า เหยียบย่างสู่วัยชรา เห็นศรัทธาก็เกือบจะสาย ชีวิตน่าเศร้า บัวเหล่าอยู่ใต้โคลนตม มืดบอดระทม ดิ่งจมห้วงเหว ำสอนให้เปลืองน้ำลาย ย่อมเป็นอาหารเต่าไป เวียนว่ายในอเวจี บัวกลางบึง กว่าครึ่งบนโลกใบนี้ กว่าจะโชคดี เปล่งกลีบสีต้องใช้เวลา อธิบาย ยกสายแม่น้ำทั้งห้า เหยียบย่างสู่วัยชรา เห็นศรัทธาก็เกือบจะสาย ชีวิตน่าเศร้า บัวเหล่าอยู่ใต้โคลนตม มืดบอดระทม ดิ่งจมห้วงเหวอบาย ไม่เห็นธรรมะ พระพร่ำสอนให้เปลืองน้ำลาย ย่อมเป็นอาหารเต่าไป เวียนว่ายในอเวจี อนิจจัง ความไม่เที่ยงแท้แน่นอน บั่นทอนกับความรู้สึกผิดหวัง ตั้งใจหมายสิ่งใดไม่สมใจดัง ทุกขัง ตั้งอยู่ไม่ได้ดับไป อนัตตา คือความไม่มีตัวตน หลุดพ้นด้วยความสงบทางใจ ธรรมะ พระโพธิญาณฝากไว้ อย่าหาใครฝันใฝ่ในอนัตตา นี่คือไตรลักษณ์ของเพื่อนมนุษย์ ไม่มีสิ้นสุด เพราะกิเลสตัณหา สุมไว้ในใจ ให้ทุกข์ตรมอุรา กลับเสน่หา ไขว่คว้าช่างน่าเสียดาย ใคร่หลุดพ้น ต้องหมั่นฝึกฝนทนเอา ช่วยให้เราพ้นการเกิดแก่เจ็บตาย พระพุทธองค์ทรงตรัสพระธรรมบรรยาย ไตรลักษณ์ให้หน่าย อนิจจัง ทุกขัง อนัตตา นี่คือไตรลักษณ์ของ เกิดแก่เจ็บตาย พระพุทธองค์ทรงตรัสพระธรรมบรรยาย ไตรลักษณ์ให้หน่าย อนิจจัง ทุกขัง อนัตตา พุทธธรรมบรรเลง เป็นเพลงเพื่อชาวมวลชน ชีวิตมืดมน สับสนจงมาฟังเพลง สิ่งร้ายๆ ในใจอย่าได้กลัวเกรง พุทธธรรมบรรเลง กำราบปราบให้ดับสูญ ขอยกพุทธธรรม น้อมนำใส่ในบทเพลง เศร้าเหงาวังเวง เอาเพลงสร้างสรรค์คำจุน ฟังกันแล้วอย่ารอบอกต่อเป็นบุญ ขอให้ท่านคุณพล ทั้งหลายบอกไปเถิดนา คำสอนพระองค์ 84,000 พระธรรมขันธ์ ได้ทรงสร้างสรรค์ เตือนใจไว้ทุกเวลา อย่าหลงมัวเมา จิตเฝ้าแต่ปรารถนา รูปเวทนา สัญญาสังขารวิญญาณ เห็นชัดพุทธคุณ เหมือนบุญที่มาชวนเชิญ สาระพาเพลิน ชวนเชิญให้ทำเป็นทาง ฟังเอาไว้สดใสอุ่นใจเบิกบาน พุทธธรรมตำนาน ผ่องผุดของพุทธองค์ คำสอนพระองค์ 84,000 พระธรรมขันธ์ ได้ทรงสร้างสรรค์ เตือนใจไว้ทุกเวลา อย่าหลงมัวเมา จิตเฝ้าแต่ปรารถนา รูปเวทนา สัญญาสังขารวิญญาณ เห็นชัดพุทธคุณ เหมือนบุญที่มาชวนเชิญ สาระพาเพลิน ชวนเชิญให้ทำเป็นทาง ฟังเอาไว้สดใสอุ่นใจเบิกบาน พุทธธรรมตำนาน ผ่องผุดนำพุทธชน ระกุมารมีชันษาได้ 5 วัน พระราชบิดาสั่งการดังพระประสงค์ ให้เชิญพราหมณ์ 108 คนมาเสริมส่ง ให้ทำนายองค์ลักษณะพระกุมาร คัดเลือกหาพราหมณ์ลือนามเพียงแปดคน ที่เลิศล้นวิชาอย่างเชี่ยวชาญ ทั้งเจ็ดพราหมณ์ทูลความนั้นสองประการ หากอยู่ครองบ้านเมืองนั้นจะเดชา จะได้เป็นพระเจ้าจักรพรรดิ รุ่งเรืองอำนาจราชทรัพย์นับคณา ถ้าออกบวชเพียรบำเพ็ญภาวนา จะตรัสรู้เป็นพระสัมมาสัมโพธิญาณ แต่โกณฑัญญะพราหมณะได้ทำนาย เป็นคนสุดท้ายทำนายพระกุมาร จะต้องไปออกบวชเพศพรหมจรรย์ อย่างเดียวเท่านั้นมิผันเป็นอื่นไป กษัตริย์เจ้าจึงตรัสถามพราหมณ์ทั้งแปดคน พระโอรสตนบรรพชาสาเหตุใด เห็นนิมิตสี่ คนแก่ คนเจ็บ คนตาย และบรรพชิต พราหมณ์ได้ถวายคำ พระเจ้าสุทโธทนะคะนึงพระทัย มิอยากให้พระโอรสออกบวชนำ จึงมีบัญชาเด็ดขาดประกาศคำ นิมิตสี่ห้ามนำใกล้โอรสเรา แล้วพราหมณ์ทั้งหลายก็พร้อมกันถวายพระนามพระกุมารว่าสิทธัตถะ ซึ่งมีความหมายว่า ประสงค์สิ่งใด สิ่งนั้นย่อมได้ดังประสงค์ และบรรดาขัตติยวงศ์ทั้งหลายที่ได้มาร่วมพิธีในวันนั้น ต่างก็มีความปิติโสมนัสยิ่งนัก จึงพร้อมใจกันถวายพระโอรสของตนสกุลละองค์ เพื่อเป็นราชบริพารของพระราชกุมารสิทธัตถะ ส่วนพระนางสิริมหามายาเทวี เมื่อประสูติพระบรมโพธิสัตว์เจ้าล่วงไปเพียง 7 วัน ก็เสด็จทิวงคต ไปบังเกิดเป็นเทพบุตรบนสวรรค์ชั้นดุสิตเทวโลก ตามประเพณีพระพุทธมารดาทุกๆ พระองค์ พระเจ้าสุทโธทนะจึงได้มอบหน้าที่การบำรุงรักษาเลี้ยงดูพระสิทธัตถกุมาร ให้เป็นภาระของพระนางประชาบดีพระน้านาง ซึ่งในเวลาต่อมาพระเจ้าสุทโธทนะก็ทรงยกขึ้นเป็นพระมเหสี พระนางประชาบดีโคตมี ก็ทรงมีพระเมตตารักใคร่บำรุงรักษาพระกุมารเป็นอย่างดียิ่ง ถึงแม้ว่าต่อมาพระนางเจ้านั้นจะมีพระโอรสและพระธิดาถึงสองพระองค์ คือนันทกุมารและรูปนันทกุมารี แต่พระนางก็ยังคงคอยบำรุงดูแลเจ้าชายสิทธัตถะด้วยตัวของพระนางเอง ส่วนพระโอรสและธิดานั้น พระนางได้มอบให้เป็นภาระหน้าที่ของพี่เลี้ยงนางนมทั้งหลาย คอยบำรุงรักษาแทนพระนางตลอดมา นวันพระราชพิธีวัปปะมงคลแรก ขอเจิญร่วมอนุโมทนาบุญใหญ่กับก้าวสำคัญของก๋านเผยแผ่ธรรมะสู่ชุมชน สถานีวิทยุเครือข่ายคลื่นสีขาวเพื่อชาวประชา วัดบรรพตสถิต จังหวัดลำปาง ได้จัดตั้งสถานีวิทยุคลื่น FM 106.50 เมกะเฮิรตซ์ ณ วัดบรรพตสถิต ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง เพื่อเป็นกระบอกเสียงแห่งธรรม ข่าวสารงานบุญ และสนับสนุนกิจการคณะสงฆ์ มาตั้งแต่วันตี้ 1 มีนาคม 2569 บัดนี้ถึงเวลาอันเป็นมงคล ขอเจิญร่วมงานทำบุญเปิดสถานีวิทยุวัดบรรพตสถิต และพิธีสามีจิกรรม สุมาคารวะ สะเกล้าดำหัว ครูบาอาจ๋ารย์ พระนักเผยแผ่ เครือข่ายคลื่นสีขาว ประจ๋ำปี๋ 2569 พบกั๋นในวันเสาร์ตี้ 25 เมษายน 2569 นี้ เวลา 8 นาฬิกา ประกอบพิธีสวดถอนต๋ามโบราณประเพณี 9 นาฬิกา 30 นาที ร่วมฟังเวทีเสวนาธรรม พระสงฆ์กับก๋านสื่อสาร เล่าขานวิทยุท้องถิ่น 10 นาฬิกา 30 นาที พิธีเจริญพระพุทธมนต์สืบชะตา เพื่อความเป๋นสิริมงคล 11 นาฬิกา 29 นาที พิธีเปิดป้ายสถานีวัดบรรพตสถิตอย่างเป๋นทางก๋าน 12 นาฬิกา อิ่มบุญอิ่มต๊องกับโรงทาน อาหารเลิศรสจากญาติธรรม 13 นาฬิกา ร่วมพิธีสามีจิกรรม สะเกล้าดำหัวพระสงฆ์ครูบาอาจ๋ารย์ พระนักเผยแผ่ จ๋ำนวน 50 รูป 14 นาฬิกา พิเศษ กิจกรรมจับสลากมอบของขวัญรางวัลแทนใจ๋หื้อแก่ญาติโยม ขอเจิญคณะศรัทธาท่านผู้ฟัง ร่วมเป๋นเจ้าภาพปัจจัยถวายพระสงฆ์ 50 รูป รูปละ 1,500 บาท หรือต๋ามเจตนาศรัทธา บริจาคได้ตี้ธนาคารกรุงไทย สาขาลำปาง จื้อบัญชี กองทุนสนับสนุนก๋านเผยแผ่พระพุทธศาสนา วัดบรรพตสถิต เลขตี้บัญชี 503-3-15564-4 สอบถามรายละเอียดเพิ่มเติมโทร 086 586 7540 หรือ 098 005 2515 25 เมษายนนี้ เฮามาฮ่วมสะเกล้าดำหัว ร่วมสืบสานประเวณีปี๋ใหม่เมือง ณ วัดบรรพตสถิตลำปาง คลื่น 106.50 เมกะเฮิรตซ์ ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญร่วมงานบุญมุทิตาจิต อายุวัฒนมงคล พระครูวินัยธร นันทวัฒน์ อิสรญาโณ ผู้ช่วยเจ้าอาวาสวัดดอนตัน อำเภอแม่ริม จังหวัดเชียงใหม่ ฉลองสมโภชครบรอบวัดดอนตัน 288 ปี รับเป็นเจ้าภาพโรงทาน เจ้าภาพจตุปัจจัยไทยธรรม ถวายสังฆทาน รวมไปถึงถวายโลงศพ ติดต่อสอบถามได้ ณ วัดดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ วันเสาร์ที่ 9 พฤษภาคม 2569 ได้บุญได้กุศลได้ความดีโดยทั่วหน้ากัน ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้มาบังเกิดมีกับป้อแม่ปี้น้องท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบเกล้าเกศา กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ท่านตังหลายได้กระตำบำเพ็งมา เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ ผู้ประสิทธิ์ประสาทวิชาความรู้ สิ่งศักดิ์สิทธิ์ตังหลายอันฮักษาบ้านเฮาเมืองเฮา มีพระบรมธาตุเจ้าดอยสุเตพ และครูบาเจ้าศรีวิชัยนักบุญแห่งล้านนาไทยเป๋นต้น ขออาราธนาและเจิญจวนมาปกปักฮักษา ป้อแม่ปี้น้อง ลูกหลานเหลน ป้ออุ๊ยแม่อุ๊ย ป้อหนานป้อน้อย ต้านสาธุชนคนดีทุกท่าน ขอหื้อปากั๋นมีความสุขก๋ายและสุขใจ๋ สุขก๋ายหื้อปราศจากโรคภัยไข้เจ็บอันร้ายแรง สุขใจ๋หื้อปราศจากความโลภ ความโกรธ ความหลง ความอิจฉาริษยาอาฆาตพยาบาทซึ่งกั๋นและกั๋น ขอความสุขอันสมบูรณ์นี้บังเกิดมีกับป้อแม่ปี้น้อง ผู้ฮับฟังรายก๋านนี้ทุกคนทุกท่าน พร้อมกั๋นนี้ ก่อนตี้จะได้ดำเนินรายก๋านต่อไปนั้น ขอเจิญจวน ต้านผู้มีศีลมีธรรมตังหลาย ไหว้พระ เปื้อหื้อเป๋นสิริมงคลกับตั๋วกับครอบครัว ปี้น้องเปื้อนบ้านใก้เฮือนเคียง หื้อมีความสุขต่อไป ว่าพร้อมกั๋นเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ กระจกวิเศษ จงบอกข้าเถิด ใครงามเลิศในปฐพี ก็พระนางน่ะสิ ราชินีผู้เลอโฉม ดูสิ ตั้งแต่ท่านพาชาวประชางดเผาป่าและขยะในครัวเรือน ชาวไร่ชาวนาก็งดเผาตอซังข้าว ฟางข้าว หันไปไถกลบ ทำปุ๋ยหมักแปรรูปเป็นอาหารสัตว์ หรือเอาไปอัดเป็นก้อนแทน อากาศก็ดี ไม่มีฝุ่น PM 2.5 คอยกวนใจ หน้าตาท่านก็สดใส ผิวพรรณผุดผ่องเป็นที่สุดพะยะค่ะ ต้องแบบนี้สิ เจ้าพูดถูกใจข้ายิ่งนัก เพราะทุกการเผา นั่นคือการสะสมฝุ่น แต่ถ้าทุกคนร่วมใจกันหยุดเผา เราก็จะมีแต่อากาศบริสุทธิ์ไว้หายใจ ห่างไกลมะเร็งปอด สุขภาพก็ดี มันคือที่สุดแล้ว ราชินีจงเป็นอมตะ ราชินีจงเป็นอมตะ ข้าขอบูชาท่านพะยะค่ะ เอ้า ไปเอาธูปมา แต่ไม่ต้องจุดแล้วนะ เดี๋ยวนี้ข้าเปลี่ยนมาใช้ธูปไฟฟ้าแล้ว มันจึ้งมาก ไม่มีฝุ่นเลย คุณภาพอากาศดี ด้วยการร่วมมือของทุกภาคส่วน ปรารถนาดีจากสำนักงานประชาสัมพันธ์ที่ 3 กรมประชาสัมพันธ์ ขอเจิญร่วมอนุโมทนาบุญใหญ่กับก้าวสำคัญของการเผยแผ่ธรรมะสู่ชุมชน สถานีวิทยุเครือข่ายคลื่นสีขาวเพื่อชาวประชา วัดบรรพตสถิต จังหวัดลำปาง ได้จัดตั้งสถานีวิทยุคลื่น FM 106.50 เมกะเฮิรตซ์ ณ วัดบรรพตสถิต ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง เพื่อเป๋นกระบอกเสียงแห่งธรรม ข่าวสารงานบุญ และสนับสนุนกิจก๋านคณะสงฆ์มาตั้งแต่วันตี้ 1 มีนาคม 2569 บัดนี้เถิงเวลาอันเป๋นมงคล ขอเจิญร่วมงานทำบุญเปิดสถานีวิทยุวัดบรรพตสถิต และพิธีสามีจิกรรม สุมาคารวะ สะเกล้าดำหัว ครูบาอาจ๋ารย์ พระนักเผยแผ่ เครือข่ายคลื่นสีขาว ประจ๋ำปี๋ 2569 พบกั๋นในวันเสาร์ตี้ 25 เมษายน 2569 นี้ เวลา 8 นาฬิกา ประกอบพิธีสวดถอนต๋ามโบราณประเพณี 9 นาฬิกา 30 นาที ขอเจริญสุข ญาติโยมต้านผู้ฟังตังหลายทุกท่านทุกคน วันนี้ วันตี้ 14 เดือนเมษายน พระพุทธศักราช 2519 อีกวันนึ่งก็จะเป๋นวันสำคัญคือวันยาวัน ในวันมหาสงกรานต์นี้ผ่านไป แต่วันนี้รายก๋านปกิณกะแห่งธรรมะ สะเปแห่งแคแก๋งโฮะ แต่ว่านี่แก๋งโฮะก็นัก แก๋งฮังเลก็หลาย ห่อนึ่งก็มีพ่อง วันนี้เขาคั่วโฮะละนะ ธรรมะนี่ก็สะปะสะเปด มาปบปะกับญาติกับโยมเป๋นประจ๋ำ ทุกวันในเวลาเดียวกั๋นนี้ และก็ตางสถานีวิทยุแห่งนี้ เพราะว่ามีคนมารดน้ำดำหัวหลายลง เริ่มมากั๋นละ ต้านกั๋นเข้ากั๋นนัก ขอบใจ๋นักๆ ขอบใจ๋หลายๆ แต่วันนี้ก่อนตี้จะอู้จะจ๋าหยังกั๋นนั้นก็ เปื้อเป๋นมังคละเป๋นมงคลเนาะ ต่อตั๋วต่อต๋น เอาก็มาไหว้พระสวดมนต์กั๋น เอา ตั้งใจ๋เน่อ ตั้งใจ๋เน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัม สัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ สักกัตตั๋ว พุทธะรัตะนัง โอสะถัง อุตตะมัง วะรัง หิตัง เตวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตตั๋ว ธัมมะรัตะนัง โอสะถัง อุตตะมัง วะรัง ปะริลาหูปัสสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ พยา วุปัสสะเมนตุ เต สักกัตตั๋ว สังฆะรัตะนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง ทักขิเนยยัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ โรคา วุปัสสะเมนตุ เต โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติปัสสติ โพชฌังคา จะ ตถาปะเร สมาธุเปกขะ โพชฌังคา สัตเต เต สัพพทักขิณา มุนินา สมะทัก คตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สมะเยนะ โถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังเข สัตตะเทสะเย เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาภิ เกลัญเยนะ ปิปิริโต จุนทะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อัพพะทา ธัมมา วุฏฐาสิ ฐานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินาติ จะ อัพพะทา ติณณันนัมปิ มะเหสินัง มัคคาหะตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา นัตถิ เม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชะยะมังคะลัง นัตถิ เม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชะยะมังคะลัง นัตถิ เม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชะยะมังคะลัง อัตถิ อุณัสสะ วิชะโย ธัมโม โลเก อนุตตะโร สัพพะสัตตะ หิตัตถายะ ตัง ตะวัง กัณหาหิ เตวะเต ปะริวัชเช ราจะทันเต อะมะนุสเสหิ ปะวะเก พะยัคเข นาเข วิเส ภูเต อะกาละมะระเณนะ วา สัพพัสสะมา มะระณา มุตโต ทะเป ตวะ กาละมะริตัง ตัสเสวะ อานุภาเวนะ โหตุ เตโว สุขี สัตถา สุทธะสีลัง สะมาทายะ ธัมมัง สุจะริตัง จะเร ตัสเสวะ อานุภาเวนะ โหตุ เตโว สุขี สัตถา ลิขิตัง จินติตัง ปูชัง ธาระณัง วะจะนัง คะรุง ปะเรสัง เตสะนัง สุตวา ตัสสะ อายุ ปะวัตตะตีติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัตถา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัตถา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัตถา โสตถี ภะวันตุ เต โดยพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์โพชฌังคปริตร ยันทุนนิมิตตัง สักกัตตั๋ว อัตถิ อุณัสสะ วิชโย บทพระคาถาเหล่านี้อันศักดิ์สิทธิ์ ขออัญเชิญมาปกป้องคุ้มครองรักษา ยังตนตั๋วข้าพเจ้า ตลอดญาติโยมทุกสารทิศ ตึงญิงตึงจาย แม่นว่าได้ทรงโรคาพยาธิเจ็บไข้ได้ป่วย ในสรีระร่างกายนอกกายในกาย เป๋นอย่างหนักอย่างร้าย กิ๋นยุกกิ๋นยาหมอยาบ่หาย ขอพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ มนต์พระคาถาต่างๆ นั้น จงมากำจัดยังโรคภัยไข้เจ็บโรคาพยาธิ เกิดนอกกายในกายอันหนักอันร้าย หื้ออันตรธานสูญหาย และอย่าได้มาก้ำมาก๋ายมาเกิดมีมาอีก ขอมีสุขภาพกายใจ๋อันแข็งแรง แม่นตนข้าพเจ้าและญาติโยมญิงจายเดินตางไปเหนือใต้ตกออกไก๋ใก้ ไปก็หื้อมีชัย มาก็หื้อมีโชค ปราศจากภัยอันตรายต่างๆ บ่ว่าโรคาภัย อุบัติภัย วาตภัย อัคคีภัย อุทกภัย อันตรายต่างๆ อย่าได้มาก้ำมาก๋าย มีความสุขความเจริญ มีสติปัญญา บ่ตั้งตั๋วตนอยู่ในความประมาท แม่นว่าญาติโยมทุกท่านทำการค้าการขายสิ่งใดตี้ชอบธรรม ค้าขายขอได้กำรงกำไรนักๆ จ๋ำเริญในกิจก๋ารงาน และจ๋ำเริญหน้าตี้ยิ่งขึ้นไป อายุ วัณโณ สุขัง พลัง กรมอุตุได้ประกาศ กรมอุตุประกาศบอกตักเตือน ระวังวันสองวันไปข้างหน้า ลมจะมา ฝนจะตก บ่าเห็บจะลง กั๋นไว้ดีกว่าแก้ ถ้ามันแย่จะแก้ไขบ่ตัน ก๋านเดินตางไปเหนือใต้ตกออกไก๋ใก้ เวลาฝนตก ลมมา มันอันตราย หยุดได้ก็หยุด จ๋ำเป๋นไปก็ไป แต่ก็คอยระมัดระวัง มีสติสัมปชัญญะอยู่ตลอดเวลา ไม่ตั้งอยู่ในความประมาท และก๋านเดินตางจะปลอดภัย นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันเดี๋ยวนี้ 24 ชั่วโมง โยมก็บุญมี อาตมาก็โชคดี เราผ่านมาอีกหนึ่งวัน และพวกเราจะต้องอยู่ต่อไป เพื่อบำรุงพุทธศาสนา เผยแผ่ธรรมะ อันเป๋นศาสนคำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า แต่วานี้ฉันเจ๊าบ่ได้ฉัน มัวนั่งปั๋นปอน เลยฉันเพล เพลแล้วก็อยู่วัดอยู่วา แต่วานี้เทศบาลตำบลหนองตอง พร้อมทุกวัดศรัทธาทุกคน แห่พระเจ้าอันสำคัญ ตี้มีแต่ละวัดแต่ละวา เดินต๋ามถนนจากเทศบาล ไปวัดสรีลังกาต้นโชค ระยะตางอยู่ประมาณ 2 กิโลกว่า มีตุ๊เจ้าประจ๋ำแต่ละวัด มีพระพุทธรูปอันเก่าแก่ ญาติโยมได้สรงน้ำกั๋น มีนายกเดินนำหน้า ก็เป๋นอันตี้ม่วนตี้งัน ทุกคนต่างก็น้อมจิตน้อมก๋ายสละสลง ยังพระพุทธรูป อันเป๋นตั๋วแทนของพระพุทธเจ้า หันแล้วก็จื้นอกจื้นใจ๋ ตกค่ำตกแลงมาก็อาบน้ำอาบท่า ออกวัดออกวาไปเตสน์ในงานขาวดำ ณ ตี้บ้านพระเจ้าสององค์ เปิ้นมีพระเจ้าสององค์วัดนี้ สาธุเจ้าอาร์ตเป๋นเจ้าอาวาส คนตี้ต๋ายอายุ 80 เข้ามาเต้าเดียวกั๋น เกิดปี๋จอเหมือนกั๋น 2489 เหมือนกั๋น ตุ๊เจ้านั่งธรรมาสน์ก่อนจะเทศน์ก็บอกว่า เสี่ยว ไปก่อนเต๊อะเน่อ ตุ๊บ่ไปเตื้อ เพราะมัน 80 ปึงปึงมาอย่างเดียวกั๋น ปี้น้องญาติโยม ในคืนแล้วก็เอาเรื่องอานิสงส์ปี๋ใหม่เมืองเหนือ ไปอู้ไปจ๋าไปเตสน์เตสนา เอื้อแก่ญาติแก่โยม ขอบใจ๋ต่อญาติโยมทุกคนตี้ตั้งอกตั้งใจ๋ฟัง น้อมตึงก๋าย น้อมตึงวาจ๋า น้อมตึงด้านจิตใจ๋ ขออนุโมทนาเป๋นอย่างมาก ไว้ ณ โอกาสนี้ แต่ว่าเป๋นวันสังขารล่อง คนตี้เปิ้นถือกั๋น เอาต๋ามสากลก็เอาแต่ว่า วันนี้เอาต๋ามปฏิทินล้านนาก็เป๋นวันสังขารล่อง สำหรับวัดหนองตองเอาแต่ว่าวันนี้เป๋นวันเนาหรือวันเน่า เป๋นวันตี้ศรัทธาญาติโยม จะตกแต่งดาครัวกิ๋นครัวตาน ดอกไม้ธูปเตียน ตุงกาหยังกาสะปะสะเปด ท่านตังหลาย บางคนก็ห่อนึ่ง บางคนก็แก๋งโฮะ บางคนก็แก๋งอังเล บางคนนั้นก็แป๋งขนมจ๊อก ขนมอั่ว ข้าวต้มถั่ว ข้าวต้มงา ข้าวต้มมะพร้าวกะทิ สุดแล้วแต่จ้างใผจ้างมัน แล้วก็เตรียมตุงตี้จะไปปักก๋องเจดีย์ทราย ขนทรายเข้าวัดเข้าวาก่อเป๋นก๋องเจดีย์ทรายกั๋น ในวันนี้ก็ต๋ามประเพณีตี้เฮาปฏิบัติกั๋น ธรรมเตสนาแบบปื๊นเมืองอานิสงส์ปี๋ใหม่ มีสิ่งตี้น่าคิดอยู่ว่า เศรษฐีสองคนผัวเมีย มีสัมปติแก้วแหวนเงินทองนัก แต่มีลูกสืบแตนตระกูล บ้านใก้ๆ แมะๆ กั๋นมีขี้เหล้าสองคนผัวเมีย ดันมีลูกมีเต้า เมาได้ตี้ก็ไปแซวเศรษฐีว่า เออ ต้านเนี่ย มีสตางค์บ่ดาย มีทรัพย์บ่ดาย ต๋ายแล้วก็สูญเปล่า มีใผสืบแตนตระกูลสู้ข้าบ่ได้ มีลูกสืบแตนตระกูล เกิดมาเนี่ย เสียเปล่าเสียดาย มีลูกมีเต้า เศรษฐีฟังก็ง่อมอกง่อมใจ๋เนาะ เออ ไอ้ขี้เหล้ามาอู้นี่ก็แต๊เอาเฮ้ย เลยไปอู้กับเมีย ปากั๋นไปอ้อนวอนขอตี้อั้นขอตี้นี่ ไปใต้ต้นไม้โพธิ์สะไลก็ไปขอได้ลูกได้เต้าเอียกะ เออ ต้านตังหลาย ก็ได้แต่หรอก ก็ได้ตั้งท้องเกิดลูกออกมาเป๋นป้อจาย เลยใส่จื้อว่าเจ้าธรรมปาละ ธรรมปาละนี่เป๋นคนตี้มีสติปัญญา มีความจ๋ำแม่น เฮียนหยังก็ได้เวย ป๋ายปอฮู้ภาษาสัตว์ตวย ทีนี้ญาติโยม กบิลพรหมนั่นน่ะ อยู่บนสวรรค์อิจฉาเปิ้น มันจะเก่งขนาดไหน ปัญญามันจะดีขนาดไหน มันก็ลงมาแหละ มาถามปัญหา ปริศนาปัญหา อา ต้านธรรมปาละ ข้ามีปัญหาจะมาถามสามข้อ นึ่ง ต๋อนเจ๊าราศีของคนอยู่ตี้ไหน สอง ก๋างวันราศีอยู่ตี้ไหน สาม ต๋อนเย็นต๋อนค่ำราศีของคนอยู่ตี้ไหน ถ้าต้านตอบบ่ได้ภายใน 7 วันนี้นะ หัวต้านขาดเน่อ ถ้าข้า ต้านตอบได้ ข้าก็ยอมตัดหัวของข้า ฟันทะนันกั๋น ท้าทายกั๋น ธรรมปาละก็ฮับเอากำแหละญาติโยม โอ้ ได้ 1 วัน 2 วัน 3 วัน 4 5 6 วัน กึ๊ดบ่ออก วันตี้เจ็ดก็ไปนอนตี้ปื๊นเก๊าไม้โพธิ์สะไล เต้า บนต้นไม้มีนกสองตั๋วผัวเมีย เออ อ้าย วันพูกเฮาจะไปเซาะหากิ๋นตางใดน่ะ ไปตางใดก็บ่ค่อยมีแล้วนะ โอ้ บ่ต้องตกอกตกใจ๋น้อง อาหารโอชารสจะเกิดละ มันมีหยัง ก็ธรรมปาละมันตอบปัญหาบ่ได้นะ มันจะโดนตัดหัวแหละ เฮาก็กิ๋นอิ่มแล้วก็ ปัญหาหยังกับใผ กับกบิลพรหมแหละ ปัญหาเปิ้นว่าใหญ่ปี้ ข้อนึ่ง เปิ้นถามว่า เมื่อเจ๊าสิริหรือราศีของคนอยู่ตี้ไหน แต่ปี้อ้ายว่ามันอยู่ตี้ไหนอ่ะ ก็อยู่ตี้ใบหน้าของคนก่ะ คนเฮาตื่นเจ๊ามาก็ล้างหน้าล้างต๋าลูก เปื้อหื้อมันเปล่งปลั่งมีสง่าราศีอะ ตี้ฟังนี่บ่ล้างเต๊อะก่ะ เต้าธรรมปาละได้ยินก็ยิ้ม เหลื่อมสองข้อกูรอดต๋ายละ แล้วก๋างวันนั้น ราศีคนอยู่ตี้ไหน ป้อมัน ก็อยู่ตี้อกนะก่ะ มันฮ้อนก็น้ำมาลูบอกก่ะ น้ำเย็นน่ะ ลูบแล้วก็สบายลอ เอ้า เอาใจ๋ดีใจ๋บานขึ้นมา แล้วต๋อนค่ำเนาะ มันอยู่ไหน ก็อยู่ตี้ตี๋นคนนะก่ะ ใจ๊มันตึงวันตึงวันน่ะ เตียวไปอั้นเตียวไปนี่ ขึ้นตี้สูงลงตี้ต่ำ ไปย่ำของฮ้ายของดีพ่องเอี้ย ตี๋นมันฮ้อนโล มันเป๋นตี้จุดรวมเส้นประสาทจ้ะ อยู่ตี้ตี๋นคนนั่นนะ จ๋ำเป๋นต้องล้างตี๋นหยังๆ ทำความสะอาด ธรรมปาละได้ยินแล้วยิ้มแล้ว รอดต๋ายแล้วเนี่ยก่ะ ญาติโยม กำเดียวกบิลพรหมลงมาถาม ธรรมปาละก็ตอบไปดังตี้ตอบตะเกีย กบิลพรหมเปิ้นมีลูกสาวตึงหกเจ็ดคนก่อน ต้านตังหลาย ตอบแล้วกบิลพรหมก๋านจะเยียะจาใด วันพูกก็เล่าต่อเนาะ วันอี้จะอี้ก่อน อย่าลืมเน่อ อย่าประมาทเน่อ ไปเหนือใต้ตกออก ขี่รถขี่ลานะ มีสติ มีปัญญา จะไปตั้งความประมาทอันตรายเน่อ เอาละ วันนี้ฝากแค่นี้ อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร สายการประชาสัมพันธ์ โครงการปรับภูมิทัศน์และพัฒนาปรับพื้นที่รอบอุโบสถวัดป่าแดงมหาวิหาร มติคณะกรรมการบริหารวัดป่าแดงมหาวิหารครั้งที่ 4/2567 ได้เห็นชอบและอนุมัติให้ดำเนินโครงการใช้เงินบริจาคและเงินสะสมของวัดเพื่อพัฒนาปรับพื้นที่ของวัด วัดป่าแดงมหาวิหารจึงขอเชิญชวนผู้มีจิตศรัทธาร่วมพัฒนา เพื่อถวายเป็นพระราชกุศล ถวายพระเจ้าสามฝั่งแกน และพระเทวี พระเจ้าติโลกราช พระเมืองแก้ว และอดีตเจ้าอาวาสวัดป่าแดงมหาวิหาร มีพระญาณคัมภีร์ พระมหาสวามีโพธินันทะ ครูบาเจ้าศรีวิชัย พระอธิการอินแก้ว อรินทโร ครูบาอ่อง ก็ขอเชิญชวนผู้มีจิตศรัทธา มีเจตนาร่วมในคราวครั้งนี้ โอนเงินผ่านธนาคารกรุงไทยสาขาสุเทพ ชื่อบัญชีวัดป่าแดงมหาวิหาร เลขที่บัญชี 521-0-64750-1 สอบถามรายละเอียดเพื่อร่วมทำบุญได้ที่ 081-881-5690 ก็เป็นโครงการปรับภูมิทัศน์และพัฒนาปรับพื้นที่รอบอุโบสถวัดป่าแดงมหาวิหาร ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ โครงการนี้เริ่มดำเนินการ ท่านที่จะร่วมบุญร่วมกุศล ร่วมอนุโมทนา ได้บุญได้กุศล ได้ความดีโดยทั่วหน้ากัน จารึกประวัติศาสตร์แห่งศรัทธาสองแผ่นดิน ท่ามกลางเสียงอนุโมทนาสาธุการที่ดังกึกก้องไปทั่วเมืองเชียงตุงรัฐฉาน นี่คือวินาทีที่พระไทยหนึ่งเดียว ได้รับการยกยอสู่เกียรติยศสูงสุดในดินแดนแห่งนี้ พิธีโบราณการยกยอสมณศักดิ์พระครูบาห้ารูป สี่รูปเป็นพระมหาเถระเจ้าอาวาสวัดในเชียงตุง อีกหนึ่งรูปคือพระไทยจากเชียงใหม่ หลวงพ่ออนันต์ เจ้าอาวาสวัดดอนจั่น จากวัดจ๋อมใหม่สู่วัดราชฐานหลวงป่าแดง ขบวนแห่พระครูบาใหม่ เต็มไปด้วยความเข้มขลัง ตามแบบโบราณราชประเพณี มีชาวไทยใหญ่ ชาวเชียงตุง และชาวไทย ร่วมขบวนประกาศศรัทธายาวเหยียด และที่น่าปลาบปลื้มที่สุด คือหลวงพ่ออนันต์ พระประชานาถมุนี เจ้าอาวาสวัดดอนจั่น พระไทยเพียงรูปเดียวที่ได้รับเกียรติในครั้งนี้ กว่า 40 ปีที่ท่านเมตตา เป็นพ่อพระของเด็กกำพร้ายากไร้นับพันชีวิต วันนี้ความดีนั้นผลิบาน ท่านได้รับนามใหม่ว่าพระครูบาประชานาถมุนี ผู้เป็นที่พึ่งของปวงชน ในขั้นอัครฐานันดร คือตำแหน่งชั้นสูงสุดของคณะสงฆ์รัฐฉาน นาทีศักดิ์สิทธิ์บนหอด้าว การสรงน้ำพุทธาภิเษก คือการชำระบารมี และประกาศความเป็นมหาเถระผู้ทรงศีล ท่ามกลางการพิจารณาจากคณะสงฆ์อย่างเข้มงวด จนได้เป็นพระครูบาที่คนทั้งเมืองยอมรับ เสียงอ่านสุวรรณบัตรประกาศแต่งตั้งเป็นพระครูบาอย่างเป็นทางการ น้อมถวายมุทิตาสักการะ พระครูบาประชานาถมุนี สาธุ สาธุ สาธุเจ้าค่ะ ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญร่วมงานบุญมุทิตาจิต อายุวัฒนมงคล พระครูวินัยทร นันทวัฒน์ อิสรญาโณ ผู้ช่วยเจ้าอาวาสวัดดอนตัน อำเภอแม่ริม จังหวัดเชียงใหม่ ฉลองสมโภชครบรอบวัดดอนตัน 288 ปี รับเป็นเจ้าภาพโรงทาน เจ้าภาพจตุปัจจัยไทยธรรม ถวายสังฆทาน รวมไปถึงถวายโลงศพ ติดต่อสอบถามได้ ณ วัดดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ วันเสาร์ที่ 9 พฤษภาคม 2569 ได้บุญได้กุศลได้ความดีโดยทั่วหน้ากัน ขอเจิญร่วมอนุโมทนาบุญใหญ่กับก้าวสำคัญของการเผยแผ่ธรรมะสู่ชุมชน สถานีวิทยุเครือข่ายคลื่นสีขาวเพื่อชาวประชา วัดบรรพตสถิต จังหวัดลำปาง ได้จัดตั้งสถานีวิทยุคลื่น FM 106.50 เมกะเฮิรตซ์ ณ วัดบรรพตสถิต ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง เพื่อเป็นกระบอกเสียงแห่งธรรม ข่าวสารงานบุญ และสนับสนุนกิจการคณะสงฆ์มาตั้งแต่วันที่ 1 มีนาคม 2569 บัดนี้ถึงเวลาอันเป็นมงคล ขอเจิญร่วมงานทำบุญเปิดสถานีวิทยุวัดบรรพตสถิต และพิธีสามีจิกรรม สุมาคารวะ สะเกล้าดำหัว ครูบาอาจารย์ พระนักเผยแผ่ เครือข่ายคลื่นสีขาว ประจำปี 2569 พบกั๋นในวันเสาร์ตี้ 25 เมษายน 2569 นี้ เวลา 8 นาฬิกา ประกอบพิธีสวดถอนตามโบราณประเพณี 9 นาฬิกา 30 นาที ร่วมฟังเวทีเสวนาธรรม พระสงฆ์กับการสื่อสาร เล่าขานวิทยุท้องถิ่น 10 นาฬิกา 30 นาที พิธีเจริญพระพุทธมนต์สืบชะตา เพื่อความเป็นสิริมงคล 11 นาฬิกา 29 นาที พิธีเปิดป้ายสถานีวัดบรรพตสถิตอย่างเป็นทางการ 12 นาฬิกา อิ่มบุญอิ่มต๊องกับโรงทาน อาหารเลิศรสจากญาติธรรม 13 นาฬิกา ร่วมพิธีสามีจิกรรม สะเกล้าดำหัวพระสงฆ์ครูบาอาจารย์ พระนักเผยแผ่จำนวน 50 รูป 14 นาฬิกา พิเศษ กิจกรรมจับสลากมอบของขวัญรางวัลแทนใจ๋หื้อแก่ญาติโยม ขอเจิญคณะศรัทธาท่านผู้ฟัง ร่วมเป็นเจ้าภาพปัจจัยถวายพระสงฆ์ 50 รูป รูปละ 1,500 บาท หรือตามเจตนาศรัทธา บริจาคได้ตี้ธนาคารกรุงไทย สาขาลำปาง จื้อบัญชี กองทุนสนับสนุนการเผยแผ่พระพุทธศาสนา วัดบรรพตสถิต เลขที่บัญชี 503-3-15564-4 สอบถามรายละเอียดเพิ่มเติมโทร 086 586 7540 หรือ 098 005 2515 25 เมษายนนี้ เฮามาฮ่วมสะเกล้าดำหัว ร่วมสืบสานประเวณีปี๋ใหม่เมือง ณ วัดบรรพตสถิตลำปาง คลื่น 106.50 เมกะเฮิรตซ์ ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนศรัทธาสาธุชนพุทธบริษัททุกๆ ท่าน ร่วมงานทำบุญปอยหลวง ฉลองกุฏิสงฆ์โฮงหลวง ณ วัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตรงกับวันที่ 13 ถึง 17 พฤษภาคม พุทธศักราช 2569 ตั้งแต่เวลา 9 นาฬิกาเป็นต้นไป เชิญร่วมเป็นเจ้าภาพสังฆทาน ถวายพระสงฆ์จำนวน 169 ชุด ชุดละ 2,500 บาท ไทยทานรับหัววัดจำนวน 350 หัววัด ชุดละ 500 บาท ติดต่อสอบถามแจ้งความจำนงบริจาคได้ที่วัดวังสิงห์คำ โทรศัพท์ 081 783 6540 081 783 6540 ก็เป็นส่วนอนุโมทนากับงานทำบุญปอยหลวง ฉลองกุฏิสงฆ์โฮงหลวงของวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ปัจจุบันมีพระครูพิสิทธิ์ศรีลาภรณ์ เจ้าอาวาสวัดวังสิงห์คำ รองเจ้าคณะอำเภอเมืองเชียงใหม่ เป็นประธานสงฆ์ในการจัดงาน พร้อมด้วยคณะศรัทธาของวัดวังสิงห์คำทุกครัวเรือน เชิญท่านร่วมงานบุญงานกุศลนี้โดยพร้อมเพรียงกัน สวัสดีครับท่านผู้ฟังที่เคารพ การแบ่งปันความคิดดีๆ มาสู่ท่านผู้ฟังในเรื่องของนิติธรรม นิติรัฐต่างๆ ครับ ก็ถือว่าโบราณอาจารย์บัณฑิตก็ได้สั่งสอนเรื่องราวที่เป็นประโยชน์ โดยเฉพาะลูกหลานในปัจจุบัน ถึงเรื่องข้อคิดหลักธรรมต่างๆ ที่มีอยู่ตามธรรมชาติ แม่น้ำทุกสายย่อมไหลคดเคี้ยว ป่าทุกป่าย่อมมีไม้ผุ หญิงทุกคนเมื่ออยู่ในที่ลับหูลับตา ก็อาจทำเรื่องเสียหายได้ ผู้หญิงตั้งแต่สมัยอดีตจนถึงปัจจุบันนะครับ ท่านผู้ฟัง มีความเปราะบาง มักทำเรื่องให้ชาวโลกเขาตำหนิติฉินนินทาอยู่เป็นประจำ ก็เป็นเรื่องที่ห่างสายตาของพ่อของแม่ของญาติผู้ใหญ่ของผู้ปกครองและก็สามี ก็มักจะทำเรื่องไม่ดีไม่งาม ไม่เป็นที่ยอมรับของสังคมส่วนใหญ่ เมื่ออยู่ในที่ลับกับชายสองต่อสอง ก็มักจะมีอารมณ์ต้องการทางเพศเข้ามาเกี่ยวข้อง ก็ลืมว่าตนเป็นผู้เสียหาย ไม่มีความละอาย เผลอทำอะไรลงไปตามใจปรารถนา ผู้หลักผู้ใหญ่ก็ทราบเหตุนี้เป็นอย่างดี ก็คอยปกป้องคุ้มครองลูกสาวหลานสาวของตนเอาไว้ ไม่ยอมให้ไปไหนมาไหนกับชายอื่นตามลำพัง ก็คอยเฝ้าดูแลไว้ด้วยความหวงแหน เมื่อเสียตัวให้ชายแล้ว คุณค่าที่จะให้ชายอื่นหมายปอง ก็ย่อมลดน้อยลงไป ส่วนหญิงสาวเองไม่เข้าใจถึงความห่วงใยของผู้ใหญ่ ก็คิดว่าตนไม่มีอิสระ ถูกกฎระเบียบที่ดีงามครอบงำเอาไว้ จึงแอบออกไปเที่ยว จนถึงขั้นพลั้งพลาดให้เสียใจและก็แก้ไขอะไรไม่ได้ แม่น้ำย่อมไหลคดเคี้ยว ในป่าย่อมมีไม้ผุฉันใด ใจหญิงสาวก็ฉันนั้น หญิงชอบทะเลาะวิวาท มักพูดริษยาหึงหวง แสดงความอยากต่อหน้าผู้คน ชอบกินของดีก่อนสามี ชอบมั่วสุมอยู่เรือนของผู้อื่น หญิงเช่นนี้แม้จะมีลูกด้วยกันแล้วเป็นร้อยคน ชายก็ควรทอดทิ้ง ท่านแสดงความบกพร่องในหน้าที่ของหญิงที่แต่งงานมีครอบครัวแล้วว่า ขาดคุณสมบัติเป็นแม่บ้านที่ดีหลายประการ ชอบหาเรื่องทะเลาะวิวาทบาดหมางกับสามีบ้าง กับญาติผู้ใหญ่บ้าง กับเพื่อนบ้านบ้าง พูดจาไม่น่าฟัง แสดงความหึงหวงจนน่าเกลียด แสดงความอยากเห็นแก่ได้ต่อหน้าผู้คนเป็นจำนวนมาก ไม่ดูกาละเวลาเทศะถิ่นประเทศ ชอบซื้อหาของดีมีราคามาใช้มากิน อะไรดีๆ ก็เลือกกินก่อน สามีชอบไปเกาะกลุ่มมั่วสุมอยู่ตามบ้านผู้อื่น เพื่อนินทาคนโน้นคนนี้ หญิงเช่นนี้มีแต่นำความเสื่อมเสียและก็ความเดือดร้อนมาให้ครอบครัวอยู่เป็นประจำ ชายรู้อย่างนี้แล้ว การเลิกได้ก็ควรเลิก หญิงใดในเวลาบริโภคอาหารและเวลาแต่งตัว ทำตัวน่ารัก และก็น่านับถือเหมือนแม่ ในที่ลับก็มีความละอายดั่งน้องสาว ประกอบกิจการงานและการอาหารเรียบร้อยเหมือนทาสี เป็นที่ปรึกษาได้ในเวลามีภัย ชอบนอนเบื้องซ้ายในที่นอน ศึกษาในการแต่งตัว อดกลั้นในเวลาผัวโกรธ หญิงนั้นบัณฑิตกล่าวว่านางประเสริฐ เมื่อทำลายร่างกายนี้ไปแล้วไปบังเกิดในสวรรค์ อันนี้ก็เป็นส่วนหนึ่งของหญิงที่มีทั้งดีและไม่ดี ครับ ก็เป็นส่วนหนึ่ง ซึ่งเราจะได้ทำความเข้าใจเรื่องของหญิงและชายในความเป็นมนุษย์ หญิงสาวผู้มีผิวผุดผ่องดุจทองคำ ตาดำดุจตาเนื้อทราย เอวบางร่างเล็ก ขาเรียวงาม ฟันเสมอเป็นระเบียบ สะดือบุ๋มตรง มารยาทงาม แม้เธอจะเกิดในตระกูลต่ำ ก็ควรสมรสแต่งงานด้วย ก็ในส่วนของโบราณอาจารย์บัณฑิตได้แสดงข้อบกพร่องของหญิงแล้ว ก็ได้แสดงคุณสมบัติลักษณะที่ดีของหญิงว่า หญิงใดมีคุณสมบัติดังกล่าวมานี้ นับว่าเธอเป็นผู้เคยทำบุญมาดีในอดีตชาติ ศีลก็เคยรักษา ไม่ชอบทำร้ายใคร ไม่ชอบกล่าวร้ายใคร ไม่ชอบเบียดเบียนใคร ไม่ชอบเอาเปรียบใคร เป็นคนมีน้ำใจเอื้อเฟื้อเผื่อแผ่ กิริยามารยาทสงบเสงี่ยมอ่อนน้อมงดงาม เพราะเคยทำบุญมาดีนั่นเอง ก็ส่งผลให้เธอมีลักษณะดีครบถ้วน แม้เธอจะเกิดในตระกูลต่ำศักดิ์ขับไร้ทรัพย์ก็ตาม ชายใดตาถึงพบเข้าก็ควรรีบจัดหาผู้ใหญ่ไปสู่ขอมาเป็นภรรยา หรือผู้ใหญ่พบเห็นก็รีบสู่ขอมาเป็นสะใภ้ เพราะหญิงเช่นนี้ประเสริฐนักแล เช่นเดียวกันในส่วนของฤดูศาสตร์เป็นประธานของฤดูกาลทั้งหลาย ภรรยารูปงามเป็นประธานของภรรยาทั้งหลาย บุตรหัวปีเป็นประธานของบุตรทั้งหลาย ทิศเหนือเป็นประธานของทิศทั้งหลาย บัณฑิตท่านต้องการสื่อให้เห็นความสำคัญของหญิงที่เขาชื่นชมยกย่อง ว่ามีบทบาทเป็นหัวหน้าในกิจการงานทั้งปวง หญิงที่มีรูปงามนามเพราะ จึงแสดงให้เห็นด้วยความเปรียบเทียบกับสิ่งอื่นว่า ฤดูหกมีสารทะ ฤดูสารทะก็คือฤดูใบไม้ร่วง เหมันต์ฤดูหนาว สิสิระ ปลายฤดูหนาว วสันต์ฤดูใบไม้ผลิ คิมหันต์ฤดูร้อน วัสสานะฤดูฝน ฤดูทั้งหกนี้ฤดูศาสตร์ถือว่าเป็นประธานของฤดูทั้งหมด เพราะโบราณอาจารย์บัณฑิตท่านนับการขึ้นปีใหม่เริ่มจากฤดูศาสตร์ บุตรหัวปีเป็นใหญ่ในบุตรทั้งหลาย ทิศเหนือเป็นใหญ่ในทิศทั้งหลาย ฉันใด ภรรยาผู้มีรูปงามมักจะได้รับความสนใจและให้ความสำคัญว่าเป็นประธานในภรรยาทั้งหลายฉันนั้น หญิงใดปรารถนาเกิดเป็นชายต่อกันทุกชาติ หญิงนั้นควรเคารพปฏิบัติสามี เหมือนนางฟ้าปฏิบัติต่อองค์พระอินทร์ฉันนั้น เรื่องของสิทธิสตรีที่ไม่เท่าเทียมบุรุษนั้นก็ถือว่าเป็นเรื่องที่ได้รับการหยิบยกมาถกเถียงกันทุกยุคทุกสมัยครับท่านผู้ฟัง ตั้งแต่สมัยอดีตจนถึงปัจจุบัน ว่าทำอย่างไรสตรีจึงจะมีสิทธิเสรีภาพเท่าเทียมกับบุรุษ ต่างก็โต้เถียงกันเพื่อหาเหตุและก็หาผล ในเรื่องนี้สิทธิสตรีก็ต่างจากชาย สิทธิสตรีก็ย่อมจะได้รับการยอมรับ ให้บวชท่ามกลางภิกษุสงฆ์เท่าเทียมบุรุษเพศ ให้ได้บรรลุธรรมชั้นสูงสุด ให้ได้บำเพ็ญบารมี ให้ได้ตรัสรู้อนุตตรสัมมาสัมโพธิญาณ เป็นพระสัมมาสัมพุทธเจ้า โดยเฉพาะข้อหลังนั้นสตรีเพศไม่สามารถบรรลุถึงได้ หากสตรีคนใดสามารถตรัสรู้เป็นพระสัมมาสัมพุทธเจ้า ต้องปรารถนาความเป็นบุรุษเสียก่อน เพื่อให้ความปรารถนานั้นสำเร็จ สตรีผู้เป็นภรรยาควรปฏิบัติสามีด้วยความเคารพนอบน้อม ไม่ใช่ยอมลดตนลงต่ำ แต่ทำเพื่อการบรรลุคุณอันสูงสุด นางฟ้าปฏิบัติต่อองค์อินทร์ฉันใดก็พึงทำฉันนั้นเถิด ชายใดปรารถนาเกิดเป็นชายต่อกันทุกชาติ ชายนั้นควรละเว้นจากการละเมิดภรรยาผู้อื่น เหมือนผู้ล้างเท้าสะอาดแล้ว หลีกเว้นโคลนตม ชายใดเมื่อพิจารณาเห็นว่าตัวเองเป็นบุรุษเพศ เป็นเพศสูงควรแก่การยังประโยชน์ที่ยิ่งใหญ่ให้สำเร็จได้ เป็นเพศที่สามารถตรัสรู้อนุตตรสัมมาสัมโพธิญาณได้ ควรปรารถนาเกิดเป็นชายต่อกันไปทุกๆ ชาติ จนกว่าจะบำเพ็ญบารมีให้เต็มบริบูรณ์ เพื่อยังความปรารถนาให้สัมฤทธิ์ผล ควรระวังตน ประคองตนไว้ให้อยู่ในธรรมเนียมที่ดีงาม ไม่ประพฤติเสียหาย ไม่ล่วงละเมิดสิทธิสตรี ไม่ล่วงเกินหญิงที่แม่หรือพ่อ มีญาติผู้ใหญ่ มีผู้ปกครอง มีขนบธรรมเนียมคุ้มครอง มีกฎหมายคุ้มครอง มีสามีคุ้มครอง หรือหญิงที่ไม่ควรล่วงเกิน ก็ควรยินดี ควรเอาใจใส่ ควรยกย่อง ควรคุ้มครอง ควรชื่นชม และก็ควรเลี้ยงดูแต่ภรรยาตนเท่านั้น เหมือนบุคคลล้างเท้าสะอาดดีแล้ว รังเกียจไม่อยากเหยียบย่ำโคลนตม หลีกหนีให้ห่างจากสิ่งสกปรกฉะนั้น ชายแก่ง่อมแต่นำสาวรุ่นมาเป็นเมีย จึงยอมทำทุกอย่างตามความต้องการของเมียนั้น นั่นเป็นปากทางแห่งความเสื่อม สิ่งใดไม่คู่ควรแก่กันเมื่อมาอยู่คู่กันแล้ว ก็ย่อมทำให้กันและกันเสื่อมลง สิ่งใดคู่ควรแก่กันเมื่อมาอยู่คู่กันแล้ว ย่อมทำให้กันและกันเจริญขึ้น ชายแก่กับเมียสาวเป็นผู้ที่ไม่คู่ควรแก่กัน ย่อมทำให้กันและกันนั้นเสื่อมลง ชายแก่ที่ต้องการสาวรุ่นมาเป็นเมีย ย่อมทุ่มเททรัพย์สมบัติจนหมดตัว เพื่อให้ได้เมียสาว ส่วนชายแก่ที่มีเมียสาวแล้วย่อมทำทุกอย่างตามเมียปรารถนา เชื่อฟังทุกอย่าง หญิงสาวที่ยอมเป็นเมียของชายแก่ส่วนใหญ่ ก็ยอมเป็นเมียเพราะเห็นแก่ทรัพย์สินเงินทอง จึงไม่ปรารถนาที่จะปฏิบัติรับใช้ กลับคิดคดทรยศ มีชู้หนุ่ม หรือผลาญทรัพย์สมบัติที่มีให้หมดสิ้นไป เมื่อทรัพย์หมดสิ้นไปแล้ว เธอก็ทอดทิ้งไม่เหลียวแล บัณฑิตท่านจึงเตือนว่านั่นเป็นปากทางแห่งความเสื่อม ในส่วนของการที่เราจะได้ศึกษาว่าพระราชาบรรทมยามเดียว บัณฑิตนอนสองยาม ผู้ครองเรือนนอนสามยาม ยาจกนอนเต็มสี่ยาม อันนี้ก็เป็นเรื่องของการนอนครับท่านผู้ฟัง การนอนเป็นสิ่งที่น่าปรารถนาของมนุษย์และสัตว์ทั้งหลาย บางคนก็นอนเพื่อพักผ่อนให้หายจากความเหน็ดเหนื่อย บางคนนอนเอาแรงเพื่อตื่นขึ้นมาต่อสู้เอาชีวิตรอด บางคนนอนเพื่อบริหารอิริยาบถสี่ ยืนเดินนั่งนอนให้สม่ำเสมอ คนขยันมักจะนอนน้อย คนเกียจคร้านมักจะนอนมาก กษัตริย์มีพระราชกรณียกิจมากทั้งกลางวันและกลางคืน มีพระราชดำริโครงการใหม่ๆ ทรงออกตรวจตราสร้างความสงบสุขให้แก่ไพร่ฟ้าข้าประชาชน เพื่อบำบัดทุกข์บำรุงสุขแก่พระสกนิกรของพระองค์ แทบไม่มีเวลาพักผ่อน ด้านพระวรกาย จึงทรงมีเวลาบรรทมพักผ่อนเพียงยามเดียวเท่านั้น ก็คือ 4 ชั่วโมง บัณฑิตผู้กำลังบำเพ็ญเพียรภาวนาควรนอนเพียงสองยาม 8 ชั่วโมง คฤหัสถ์ผู้ครองเรือนหาเลี้ยงชีพพออยู่ได้นอนสามยาม 12 ชั่วโมง ส่วนยาจกเที่ยวขอทานเลี้ยงชีพนอนสี่ยาม 16 ชั่วโมง อันนี้ก็เป็นเรื่องของคนที่จะนอนตามยาม เป็นลักษณะของคนก็อาจจะไม่เหมือนกันครับท่านผู้ฟัง เศรษฐี นักปราชญ์ พระราชา แม่น้ำ และแพทย์ ทั้งห้าอย่างนี้ไม่มีในที่ใดก็ไม่ควรอยู่ในที่นั้นแม้วันเดียว ปฏิรูปเทศะ ก็คือสถานที่หรือประเทศที่น่าอยู่ มีองค์ประกอบห้าอย่าง ก็คือเศรษฐี คนมั่งมีเงินทอง พ่อค้าวานิช ผู้สร้างงาน ทำให้เงินหมุนเวียนไปสู่คนทุกระดับชั้น ก็จะสามารถหาความสะดวกสบายได้ นักปราชญ์ราชบัณฑิตผู้ปฏิบัติและในการแนะนำขนบธรรมเนียมที่เป็นตันติประเพณีที่ดีงาม ก็ทำให้เกิดการร่วมมือร่วมใจกันสร้างสรรค์สังคมให้น่าอยู่ พระราชาผู้ทรงธรรม ทรงพระปรีชาสามารถบำบัดทุกข์บำรุงสุขให้เกิดขึ้น เพราะความไม่ยุติธรรมในบ้านเมือง การบำรุงสุขก็ทำให้ประชาชนนั้นเอื้อเฟื้อเกื้อกูลซึ่งกันและกัน แม่น้ำลำธารที่สร้างความอุดมสมบูรณ์ให้เกิดการประกอบกสิกรรมเกษตรกรรม ก็จะหล่อเลี้ยงชาวเมืองให้มีการกินดีอยู่ดี หมอหรือแพทย์ผู้มีความสามารถในการวินิจฉัยและเยียวยารักษาโรค ให้เกิดสุขพลานามัยแก่ชาวเมือง ผู้ได้รับทุกข์ทรมานจากโรคภัยไข้เจ็บต่างๆ หากประเทศถิ่นใดขาดองค์ประกอบห้าอย่าง ก็คือเศรษฐี นักปราชญ์ พระราชา แม่น้ำ และแพทย์ ก็ไม่ควรอยู่แม้วันเดียว อันนี้ก็เป็นข้อคิดเตือนใจว่าสถานที่อยู่นั้น เศรษฐีก็อำนวยประโยชน์ นักปราชญ์ราชบัณฑิตก็อำนวยประโยชน์ พระราชาผู้ทรงธรรมก็ทำให้ประชาราษฎร์มีความสุข แม่น้ำก็ทำเกษตรกรรม พาณิชยกรรม ทำมาค้าขาย ทำด้านการเกษตร หมอหรือพยาบาลก็มีคุณทำให้เกิดการเยียวยารักษาโรคภัยไข้เจ็บที่เกิดขึ้นได้ ที่ใดไม่มีคนนับถือ คนรัก ญาติพี่น้อง และทางได้วิชาความรู้ ก็ไม่ควรอยู่ในที่นั้นให้ข้ามวัน สถานที่ที่ควรไป เมื่อไปแล้วก็น่าอยู่ เมื่ออยู่ก็ควรอยู่หลายๆ วัน ก็คือสถานที่ซึ่งมีคนเคารพนับถือกัน มีคนรักสนิทสนมคุ้นเคยกัน มีญาติพี่น้องที่จะช่วยเหลือเกื้อกูลกัน มีสำนักหรือสถาบันการศึกษา พอที่จะสามารถศึกษาหาความรู้ได้ ส่วนสถานที่ใดไม่มีคนเคารพนับถือกัน มีแต่การดูถูกเหยียดหยามกัน ไม่มีคนรักสนิทสนมคุ้นเคย มีแต่คนเกลียดชังแหนงหน่าย ไม่มีญาติไม่มีพี่น้องที่จะเกื้อกูลกัน ก็มีแต่ผู้จะจ้องประทุษร้ายเบียดเบียน ไม่มีสถานที่ศึกษาสำหรับหาความรู้ มีแต่แหล่งอบายมุข ปากทางแห่งความเสื่อมอย่างมากมาย หากยังไม่ได้ไปก็ไม่ควรไป หากท่านมีเหตุจำเป็นจะต้องไปก็ไม่ควรอยู่ให้ข้ามวัน หากมีเหตุจำเป็นจะต้องอยู่ก็ให้ระวังรักษาเนื้อรักษาตัวให้ดี อย่าเข้าไปคลุกคลี อย่าให้กระทบกระทั่ง อย่าให้ยินดีพอใจในสิ่งไม่ดีไม่งามเหล่านี้ เพราะนั่นก็เป็นเหตุแห่งความเสื่อมครับ ก็ถือว่าสถานที่ใดที่เราจะเข้าไป ถ้าไม่มีคนรัก ไม่มีคนนับถือ ไม่มีญาติ ไม่มีพี่น้อง ไม่มีสถานศึกษาหาความรู้ ก็ไม่ควรอยู่ข้ามวัน เรือนไม่มีบุตรสืบสกุลก็ย่อมขาดสูญ ประเทศไม่มีพระราชาย่อมเสื่อมสูญ วาทะของผู้ไม่มีความรู้ย่อมสูญเปล่า คนเข็ญใจย่อมสูญเปล่าหมดทุกอย่าง ตระกูลใดมีแต่ลูกสาวไม่มีบุตรไว้สืบสกุล ตระกูลนั้นย่อมถึงความสูญสิ้นของสกุล เพราะบุตรเท่านั้นที่เป็นบุตรชายจะรักษาสืบทอดวงศ์สกุลไว้ได้ ลูกสาวไม่สามารถทำได้ เพราะเมื่อแต่งงานแล้วย่อมนับว่าเป็นของสกุลอื่น ตระกูลอื่น ประเทศใดไม่มีพระราชาปกครอง หรือมีแต่พระราชาเป็นผู้ไม่ทรงธรรม ก็เป็นผู้ที่กดขี่ข่มเหงประชาราษฎร์ ประเทศนั้นย่อมขาดสูญพระราชาที่ดี ฉะนั้นราชประเพณีที่ดีงามก็จะหายไป ผู้ไม่มีความรู้หรือมีความรู้น้อย จะแสดงวาทะความคิดเห็นหรือแนะนำสั่งสอนผู้อื่น คำพูดของเขาย่อมไม่มีน้ำหนัก ไม่น่าเชื่อถือ เมื่อพูดไปแล้วก็นับว่าสูญเปล่า นำไปปฏิบัติตามไม่ได้ ส่วนคนยากไร้เข็ญใจครับท่านผู้ฟัง ที่เป็นคนไร้ญาติขาดมิตรตกยาก ไร้ที่พึ่งอนาถา ขาดที่พักพิง ขาดอาหารประทังชีวิต ขาดเสื้อผ้าปกปิดกาย ถือว่าสูญสิ้นหมดทุกอย่าง ท่านที่อยากจะได้ทรัพย์ต้องค้าขาย อยากได้วิชาต้องคบหาท่านผู้รู้ที่เป็นบัณฑิต อยากได้ลูกต้องมีภรรยาสาว อยากเป็นข้าราชการก็ต้องเอาใจขุนนาง อันนี้ก็เป็นเรื่องของความอยากที่จะสำเร็จได้ คนส่วนใหญ่คิดว่าทรัพย์สินเงินทองเป็นของจำเป็นอันดับหนึ่ง ที่จะทำให้มีการครองชีพเป็นไปอย่างมีความสุขและก็สะดวกสบาย จึงพากันแสวงหา คิดว่าเมื่อมีมากก็จะมีความสุขมาก เมื่อมีน้อยก็จะมีความสุขน้อย นี่เราใช้หลักของทรัพย์สินเงินทองเป็นตัวตัดสิน เมื่อชาวโลกมีความเห็นอย่างนี้ บัณฑิตท่านจึงแนะนำว่า อยากได้ทรัพย์ต้องลงทุนลงแรง ประกอบสัมมาอาชีพโดยสุจริต ไม่ฉกฉวยฉ้อโกง อยากได้วิชาความรู้ต้องเข้าหาบัณฑิตผู้ทรงความรู้ในวิชาแขนงต่างๆ หรือผู้มีความรู้ชำนาญเฉพาะด้าน อยากได้ลูกที่มีสุขภาพสมบูรณ์แข็งแรงต้องมีภรรยาสาว อยากเป็นข้าราชการ เป็นข้าราชบริพารต้องเข้าใกล้ชิดสนองงานขุนนางหรือข้าราชการชั้นผู้ใหญ่ แต่ถ้าอยากได้บุญกุศลต้องหมั่นให้ทาน รักษาศีล เจริญภาวนา หากยังไม่รู้วิธีทำก็ควรเข้าหานักปราชญ์ เพื่อสอบถามถึงวิธีทำบุญที่ถูกต้อง ไม่ทำเพราะหลงเชื่อตามคำพรรณนาด้านอานิสงส์ ต้องพิจารณาตามเหตุและก็ตามผล นักบวชไม่สันโดษก็เสื่อมเสีย พระราชาสันโดษก็เสื่อมเสีย หญิงโสเภณีหรือหญิงคณิกา ถ้ามีความละอายก็เสื่อมเสีย กุลธิดาไม่มีความละอายก็เสื่อมเสียเช่นเดียวกัน ความเสื่อมย่อมมีแก่บุคคลทุกชาติชั้นวรรณะครับท่านผู้ฟัง ไม่เลือกชั้น ศักดินาหรือยาจก หนุ่มสาวหรือว่าแก่เฒ่า บุรุษหรือสตรี บรรพชิตหรือคฤหัสถ์ บรรพชิตเป็นนักบวชที่มีความเป็นอยู่อย่างเรียบง่าย สันโดษในปัจจัย จึงเกื้อกูลแก่การบำเพ็ญสมณธรรม หากไม่รู้จักสันโดษย่อมเสื่อมจากสมณธรรม พระราชามหากษัตริย์หากสันโดษมักน้อย ไม่ขวนขวายในพระราชกรณียกิจ เพื่อบำบัดทุกข์บำรุงสุขแก่ไพร่ฟ้าประชาราษฎร์ ประเทศชาตินั้นก็จะล่มจม หญิงคณิกาหรือว่าหญิงโสเภณีเลี้ยงชีพด้วยการขายบริการ หากมัวแต่ละอายไม่มีมารยาหญิง ย่อมไม่เป็นที่ต้องการของชาย จึงเสื่อมจากรายได้เพื่อเลี้ยงชีพ กุลธิดาลูกสาวที่อยู่ในตระกูลที่มีชื่อเสียง มีคนนับหน้าถือตาเป็นที่รู้จักอย่างกว้างขวาง หากไม่ละอายกิริยากระโดกกระเดก ย่อมพาวงศ์สกุลเสื่อมเสีย อันนี้ก็เป็นส่วนที่เราได้คิดได้พิจารณากันอยู่เสมอครับท่านผู้ฟัง เรื่องของบรรพชิตก็คือนักบวชที่เป็นพระภิกษุสามเณรในปัจจุบันนี้ครับท่านผู้ฟัง ก็จะต้องอยู่อย่างเรียบง่ายสันโดษในปัจจัยสี่ ไม่ว่าจะเป็นอาหารบิณฑบาต เสื้อผ้า คือในส่วน ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอเจิญร่วมอนุโมทนาบุญใหญ่กับก้าวสำคัญของก๋านเผยแผ่ธรรมะสู่ชุมชน สถานีวิทยุเครือข่ายคลื่นสีขาวเพื่อชาวประชา วัดบรรพตสถิต จังหวัดลำปาง ได้จัดตั้งสถานีวิทยุคลื่น FM 106.50 เมกะเฮิรตซ์ ณ วัดบรรพตสถิต ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง เพื่อเป็นกระบอกเสียงแห่งธรรม ข่าวสารงานบุญ และสนับสนุนกิจการคณะสงฆ์มาตั้งแต่วันที่ 1 มีนาคม 2569 บัดนี้ถึงเวลาอันเป็นมงคล ขอเจิญร่วมงานทำบุญเปิดสถานีวิทยุวัดบรรพตสถิต และพิธีสามีจิกรรม สุมาคารวะ สะเกล้าดำหัว ครูบาอาจารย์ พระนักเผยแผ่เครือข่ายคลื่นสีขาว ประจำปี 2569 พบกั๋นในวันเสาร์ตี้ 25 เมษายน 2569 นี้ เวลา 8 นาฬิกา ประกอบพิธีสวดถอนต๋ามโบราณประเพณี 9 นาฬิกา 30 นาที ร่วมฟังเวทีเสวนาธรรม พระสงฆ์กับก๋านสื่อสาร เล่าขานวิทยุท้องถิ่น 10 นาฬิกา 30 นาที พิธีเจริญพระพุทธมนต์สืบชะตา เพื่อความเป๋นสิริมงคล 11 นาฬิกา 29 นาที พิธีเปิดป้ายสถานีวัดบรรพตสถิตอย่างเป๋นทางก๋าน 12 นาฬิกา อิ่มบุญอิ่มต๊องกับโรงทาน อาหารเลิศรสจากญาติธรรม 13 นาฬิกา ร่วมพิธีสามีจิกรรม สะเกล้าดำหัว พระสงฆ์ ครูบาอาจารย์ พระนักเผยแผ่ จำนวน 50 รูป 14 นาฬิกา พิเศษ กิจกรรมจับสลากมอบของขวัญ รางวัลแทนใจ๋หื้อแก่ญาติโยม ขอเจิญคณะศรัทธาท่านผู้ฟัง ร่วมเป๋นเจ้าภาพปัจจัย ถวายพระสงฆ์ 50 รูป รูปละ 1,500 บาท หรือต๋ามเจตนาศรัทธา บริจาคได้ตี้ธนาคารกรุงไทย สาขาลำปาง จื้อบัญชี กองทุนสนับสนุนก๋านเผยแผ่พระพุทธศาสนา วัดบรรพตสถิต เลขตี้บัญชี 503-3-15564-4 สอบถามรายละเอียดเพิ่มเติม โทร 086 586 7540 หรือ 098 005 2515 25 เมษายนนี้ เฮามาฮ่วมสะเกล้าดำหัว ร่วมสืบสานประเวณีปี๋ใหม่เมือง ณ วัดบรรพตสถิตลำปาง คลื่น 106.50 เมกะเฮิรตซ์ ข่าวสารประการประชาสัมพันธ์ ขอเชิญร่วมงานบุญมุทิตาจิต อายุวัฒนมงคล พระครูวินัยทร นันทวัฒน์ อิสรญาโณ ผู้ช่วยเจ้าอาวาสวัดดอนตัน อำเภอแม่ริม จังหวัดเชียงใหม่ ฉลองสมโภชครบรอบวัดดอนตัน 288 ปี รับเป็นเจ้าภาพโรงทาน เจ้าภาพจตุปัจจัยไทยธรรม ถวายสังฆทาน รวมไปถึงถวายโลงศพ ติดต่อสอบถามได้ ณ วัดดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ วันเสาร์ที่ 9 พฤษภาคม 2569 ได้บุญได้กุศลได้ความดีโดยทั่วหน้ากัน กระจกวิเศษ จงบอกข้าเถิด ใครงามเลิศในปัทภี ก็พระนางน่ะสิ ราชินีผู้เลอโฉม ดูสิ ตั้งแต่ท่านพาชาวประชางดเผาป่าและขยะในครัวเรือน ชาวไร่ชาวนาก็งดเผาตอซังข้าว ฟางข้าว หันไปไถกลบ ทำปุ๋ยหมักแปรรูปเป็นอาหารสัตว์ หรือเอาไปอัดเป็นก้อนแทน อากาศก็ดี ไม่มีฝุ่น PM 2.5 คอยกวนใจ หน้าตาท่านก็สดใส ผิวพรรณผุดผ่องเป็นที่สุดพะยะค่ะ ต้องแบบนี้สิ เจ้าพูดถูกใจข้ายิ่งนัก เพราะทุกการเผา นั่นคือการสะสมฝุ่น แต่ถ้าทุกคนร่วมใจกันหยุดเผา เราก็จะมีแต่อากาศบริสุทธิ์ไว้หายใจ ห่างไกลมะเร็งปอด สุขภาพก็ดี มันคือที่สุดแล้ว ราชินีจงเป็นอมตะ ราชินีจงเป็นอมตะ ข้าขอบูชาท่านพะยะค่ะ เอ้า ไปเอาธูปมา แต่ไม่ต้องจุดแล้วนะ เดี๋ยวนี้ข้าเปลี่ยนมาใช้ธูปไฟฟ้าแล้ว มันจึ้งมาก ไม่มีฝุ่นเลย คุณภาพอากาศดี ด้วยการร่วมมือของทุกภาคส่วน ปรารถนาดีจากสำนักงานประชาสัมพันธ์ที่ 3 กรมประชาสัมพันธ์ แสงทองร่ำไรในยามอุสา ยังเห็นพระเมตตาอยู่ทุกแห่งหน น้ำพระทัยชโลมใจคน ทั่วพื้นแผ่นดิน